สงฆ์ ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ พระนักเผยแพร่ เจ้าหน้าตี้ ผู้จัดรายก๋าน เครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่าน ร่วมทำบุญหล่อเทียนพรรษา ประจำปี๋ 2566 เพื่อสมทบทุนโรงเรียนทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และสถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์ ร่วมทำบุญแผ่นเทียนธรรมจักร แผ่นละ 20 บาท หล่อเตียนพรรษา ถวายวัดพระบาทอุดม ตำบลเวียง อำเภอฝาง จังหวัดเจียงใหม่ หรือร่วมทำบุญต๋ามก๋ำลังศรัทธา หล่อเตียนพรรษา จ๋ำนวนเก้าเล่ม และถวายเตียนพรรษา 15 หัววัด วันตี้ 15 กรกฎาคม 2566 เวลา 8 นาฬิกา 30 นาที ถึง 17 นาฬิกา ณ วัดทุ่งโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง เดินทางไปร่วมบุญถวายเตียนพรรษา ในพื้นตี้อำเภอฝาง จังหวัดเจียงใหม่ ณ วัดพระบาทอุดม อำเภอฝาง จังหวัดเจียงใหม่ วันตี้ 13 สิงหาคม 2566 เวลา 14 นาฬิกา สามารถร่วมทำบุญได้ตี้ธนาคารกรุงไทย จื้อบัญชี โครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปาง หมายเลขบัญชี 535 ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไตร่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดีตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัดเนาะ เฒ่าแก่หนุ่มกำจายญิงตังหลาย บ่ายมาก็หมุนคืนมา มาฟังรายก๋านสารธรรม ยามแลงยามบ่าย ซึ่งวันนี้ก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่เนาะ มาปะกั๋นในวันนี้ก็ตรงกับวันจันทร์เนาะ วันจันทร์ตี้ 10 วันนี้ปอดี เดือนกรกฎาคม พุทธศักราช 2566 เข้ามานี่เนาะ วันนี้พร่ำว่าเป๋นวันพระวันศีลตวยเนาะ ศรัทธาญาติโยมตังหลาย กำเดียวจั่วโมงตี้สอง ตุ๊ลุงจะเตสน์ธรรม เตสน์ธรรมปื้นเมืองหื้อฟังเนาะ เป๋นธรรม มันเปิงกับวันศีลตวยนะ ซึ่งวันนี้ก็มาปบมาปะกั๋นเลยเวลามานิดหน่อยเนาะ แต่มาช้าดีกว่าไม่มา วันนี้เข้ารายก๋านจ๊าไปหน่อยนึ่งนะ ขอสุมาตวยเนาะ ศรัทธาเนาะ ขอเอิ้นเอ่ยไปตางสถานีวิทยุเกิ่นเน่อ ในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา ตั้งแต่ 15 ถึง 17 นาฬิกา บ่าย 3 ถึง 5 โมงวันนี้เนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตอง วัดห้วยตองสักเฮาเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ โซนใต้สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ อำเภอฝางนี่ก็ FM 102 100.25 เมกะเฮิรตซ์ ปี้น้องเมืองฝาง แม่อาย ไชยปราการ ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ก็องคลุงในเมืองก็ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง คุณพ่ออุดม พุทธวงศ์เนาะ แล้วก็ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายจื้อรายนามสถานีเนาะ ตี้เปิ้นเกาะก้องสัญญาณรายก๋านนี้ไปสู่ต้านผู้ฟังตึงบ้านตึงจองนะ สามีเปิ้นก็บ่ได้ยินได้ฟังกั๋นนะ อย่างตี้ว่าเนาะ ฉะนั้นก็ต้องขอบคุณเน่อ ตางสถานีวิทยุแต่ละคลื่นบุญต่างๆ ตวย ตี้เปิ้นเกาะก้องสัญญาณนี้ไป มาปบมาปะกั๋นวันนี้นี่ ศรัทธาญาติโยมตังหลาย แต่เจ๊าก็ฝนอ่อยมาหน่อยกั๋นเนาะ ฝนตกฝนอ่อยมาหน่อยนึ่งก็บ่เป๋นหยัง ตกมาก็ป่อยตกมา ศรัทธา ชุ่มเย็นดีเนาะ อ้าว ตุ๊ลุงก็เอาอันนี้มาว่าหื้อก่อนเนาะ ข้อคิดเนาะ เตือนจิตเตือนใจ๋ของเฮา เป๋นกำสอนตี้เปิ้นได้ส่งมาเนาะ พุทธธรรม ก็ข้อคิดตี้เตือนสติได้ดีมากนี่ เฮาจะมีรถ มีลา มีบ้าน มีจอง หยังต่างๆ นี่ เปิ้นว่ามีสี่อย่างก็มี ห้าอย่างก็มี สามอย่างก็มี รถสี่คันในชีวิตของเฮาเนี่ย มีรถหยังพ่อง เฮาเป๋นละอ่อนนี่ก็มีรถเข็นเด็กเนี่ย ก่อนเนี่ยมันจะมีล้อเนาะ อยู่ล้อไปเป๋นละอ่อนนะ อยู่ล้อไปเป๋นรถเข็นเด็กๆ ตี้หลิ้นกั๋นนะ บางเตื้อบางทีนี่มีรถไปก็จดหลักอ่ะ แล้วก็แต๊ดบอกไม้สุบ แล้วก็แป๋งกั๋นนี่ก็เตียวแวดอ่ะ ปวดโต้ เตียวแวดฝึกเตียวเนาะ อันนี้ก็ล้อเข็นเด็กเน่อ ยามมาเป๋นละอ่อนนะ รถสี่คันในชีวิตของคนเฮา เป๋นละอ่อน แล้วก็สอง รถจักรยานใหญ่มา ใหญ่มาเนาะ แป้โตมาหน่อยนึ่งก็ขี่รถถีบนี่ ขี่รถถีบจักรยานนะ อันนี้ก็เป๋นก๋านส่งเสริมออกก๋ำลังก๋ายโดยขี่รถถีบจักรยานเนาะ สาม รถยนต์นี่ รถยนต์นี่ก็แฮงมาหน่อยนึ่ง มันต้องได้ปั่นอะ ยิ่งเร่งยิ่งแล่นเพราะใช้น้ำมัน แล้วก็รถคันตี้สี่ รถเข็นคนไข้ เอาไปเอามานี่ เฒ่าแก่มาแล้วนี่ เตียวไปไหนมาไหนบ่ได้ เฮาไปโฮงยา เออ นะ ตางพนักงานเปิ้นก็เอาล้อเข็น อย่างนอนก็มี อย่างนั่งก็มี เอามาใส่แล้ว อันนี้เป๋นรถคันตี้เฮาต้องได้ขี่ กู้เตื้อนี่ขี่รถเบนซ์ รถราคาแปงๆ ไปโฮงยานี่ โอ้ เปิ้นว่าหยังก่อ กล้ามเนื้ออ่อนแรง เตียวบ่ได้ เปิ้นก็หามใส่รถเข็น ล้อเข็นเนี่ย ของคนไข้ ไปปู๊น ไปนอนเตียง เตียงของคนไข้ อันนี้นะ เป๋นอนิจจังนะเนาะ รถคันแรกก็คือรถละอ่อนน้อย เล็ก ล้อเข็น ใหญ่มาก็รถถีบจักรยาน มีเงินมีทองก็ซื้อรถยนต์ เอาไปเอามาขับรถได้ เฒ่าแก่มาแล้ว กล้ามเนื้ออ่อนแรงก็ขี่ล้อเข็น นั่งรถล้อเข็นเนาะ ต่อไปใบแล้วนี่ มีใบเหมือนกั๋นบ่นะ คนเฮามีใบนี่เป๋นคนเถินเน่อ ใบหยัง ใบบัตรประจ๋ำตั๋วหยังพ่องนะ ใบทั้งสี่ในชีวิตของคนเฮามีหยังพ่อง มีสี่ใบเน่อ นึ่ง ใบสูติบัตร นี่ ใบสูติบัตรของเฮานี่มีหมดอะ ใบสุทธิกานี่เนาะ สอง ใบประกาศนียบัตร ได้เข้าทำก๋านทำงานก็ได้ใบประกาศนียบัตร เอาเข้า เอาเข้า สาม ใบทะเบียนสมรสนี่ แต่งงมแต่งงานก็จดทะเบียนสมรสตวยกั๋น ใบตี้สี่เนาะ ใบบัตรมรณบัตรนี่ สุดท้าย เป๋นอนิจจัง ทุกขัง อนัตตา เป๋นใบมรณบัตร มีสี่ใบตวยกั๋นเน่อศรัทธา สำหรับใบหยังต่างๆ ต่อไปเอาน้ำนี่ น้ำ น้ำก็มีสีเหมือนกั๋นนะ บ่ใจ้เฮือนซำน้ำสีนะนะ น้ำเนี่ย ตังสี่ในชีวิตของคน นึ่ง น้ำนม นี่ เฮาก่อนนอนแบเบาะเกิดมาใหม่ก็ดื่มน้ำนมนะ ดื่มน้ำนมจากอกแม่นี่นะเนาะ สอง น้ำดื่มนะ ใหญ่มาก็กิ๋นน้ำดื่ม น้ำตี้มันเป๋นน้ำขวดก็ดี น้ำดื่มนะนะ น้ำเปล่าๆ สาม น้ำมึนเมา นี่ น้ำมึนเมาก็น้ำไออือ ก้ามสังกายนะ ปะหมู่ปะฝูงก็มี มีไออือนะ มีน้ำก็ปะขึ้น น้ำเป๋นนิสัยนะเนาะ แล้วก็น้ำตี้สี่คือหยอดน้ำเก๋อแล้ว อยู่โฮงยาได้หยอดน้ำเก๋อ อันนี้คือน้ำเนาะ ต่อไปอยู่เรื่องเตียงแล้วละ เตียงตังสี่ในชีวิตของคนเฮามีหยังพ่อง นึ่ง เตียงเด็กนะ ละอ่อนมันเป๋นละอ่อนน้อย เปิ้นก็นอนเตียงเด็ก สอง เตียงเดี่ยว เตียงเดี่ยวก็นอนคนเดียว สาม เตียงกู้ นี่ แต่งงานมาก็มีกู้มีกีม สี่ เตียงคนไข้ มาตึงป๊นเตียงคนไข้ได้ เออ อันนี้ก็เตียงสี่เตียงเนาะ แล้วก็นึ่งตางในชีวิต นึ่งตางในชีวิตคือสัง นึ่งตางในชีวิตก็คือนึ่ง ตางตี้ต้องเดินโดยตนเอง นี่ ชีวิตคนเฮานี่ตางต้องเดินโดยตนเองนะลุงเนาะ สอง สองดีเหรอ สองดีก็คือ สองดีในชีวิตควรมี นึ่ง ขอหื้อมีสุขภาพดี แต่ก่าเนาะ สุขภาพดีบ่มีขาย โจกใผโจกมันได้ บางคนนั้นก็บาดเจ็บไข้ได้พยาธิ 60 70 ปี๋ บ่เกยเข้าโฮงยาอี้ก็มีนะเนาะ เออ สุขภาพดีนี่นะ โอ้ มันเจ็บเป๋นแล้ว เหลือเปิ้นถูกหวยกั๋นนะ สุขภาพดี ไปตี้ไหนก็ได้ ไปกิ๋นไปตานเปิ้น ไปตี้ไหนก็ได้ไป ลูกหลานบ่ได้เป๋นห่วง สุขภาพดี แม้ว่าเฮามีเงินมีคำ มีเงินมีทองเป๋นแสนเป๋นล้าน ซื้อสุขภาพดีนี่บ่ได้นะ คนเฮานี่ถ้ามีโรคภัยไข้เจ็บมาเบียดเบียนมาหื้อโรคแล้วนะ เดี๋ยวโรคซ้ายโรคขวา โรคนึ่งโรคสองแซงเข้ามาแล้วนะ โรคนั้นก็จะมา โรคนี้ก็จะมานะ ถนนสายต่างๆ เนี่ย ถนนโรคสายต่างๆ มันจะกรูกั๋นเข้ามา ศรัทธาเนาะ ก๋านเจ็บเป๋นยินอุ่นหยังเนี่ย มันได้เข้าโฮงยานี่ก็ดีแล้ว มีร่างกายสุขภาพสมบูรณ์แข็งแรง บ่ไข้บ่เมื่อย เปิ้นเมื่อยก็บ่ได้เมื่อยกับเปิ้นนี่นะ โอ้ สุขภาพดี อันนี้เป๋นข้อตี้นึ่งเนาะ สองดีในชีวิตควรมี สอง ข้อตี้สองแล้ว ก๋ำลังใจ๋ดี นี่ ก๋ำลังใจ๋นี่ก็สำคัญนะ เยียะก๋านหามรุ่งหามค่ำเนาะ ได้ก๋ำลังใจ๋จากลูกจากเมียก้าอี้นะ ก็ โอ้ ก็ดีขึ้นมาเนาะ เยียะก๋านไป ได้ก๋ำลังจิตก๋ำลังใจ๋จากครอบครัว ก็เป๋นก๋านดีก็มา หรือว่าได้ก๋ำลังใจ๋จากเจ้านายก้านี่ นายจ้างก้า คอยทำไป ไปได้บ่า นั้นมันมอยมันอิดก็ยั้งหื้อกำนึ่ง หนี้สินบ่อั้นน่ะ ก็คิงคักนะ มาดึงแล้วหมดอ่ะ นะ คือก๋ำลังใจ๋นะเนาะ ครูบาอาจ๋ารย์หื้อก๋ำลังใจ๋ลูกศิษย์ลูกหาก้า อันนี้ก็ดีเนาะ สามสหายในจีวิตมีใผพ่องอ่ะ สามสหายนี่สำคัญนะลุงเนาะ มีสามคนนี่ สามสหายในจีวิตเฮานี่มีใผพ่อง เป๋นอย่างอี้พ่องนะ ข้อตี้นึ่ง คนตี้กล้าหื้อเฮายืมเงินนะ นี่ บางพ่องนี่มันจะมีแต่นี่ พอเฮายืมเงินหน่อยเนี่ย บ่ายเบี่ยงตี้เดียวนะ มีเงินจะหลายแต่ได้ยืมบ่ได้นะเนาะ มันปึงบ่ได้เนาะ ข้อตี้นึ่ง คนตี้กล้าหื้อเงินเฮายืมนะ หื้อยืมเงิน ข้อตี้สองแล้วลุง ข้อตี้สองเนี่ย คนตี้มาร่วมงานแต่งงานของคน ของเฮาเนี่ยนะ หมายความว่า เออ ก็เฮาแต่งงานมันก็มานะ ข้อตี้สามนี่สำคัญเนี่ย คนตี้มาส่งคนขึ้นเชิงตะกอน ไปส่งเถิงสุสานป่าจ๊านะ เฮามีเปิ้นสามคนนี่ก็ หื้อเฮายืมเงิน แต่งงานมันก็มา แล้วก็เวลาเฮาต๋าย ไปส่งขึ้นเชิงตะกอนนี่นะ อันนี้นี่มิตรแต๊เนาะ มิตรมันจะมีเทมมิตรแต๊ ต่อไปแถมอย่างนึ่ง สิ่ง เปิ้นว่าสี่ตุ๊กข์ในจีวิต สี่ตุ๊กข์ในจีวิตมีหยังพ่อง ข้อตี้นึ่งเนาะ มันตัดใจ๋บ่ได้ อันนี้ก็เป๋นตุ๊กข์ใจ๋นะ ข้อตี้สอง มันสละบ่ได้ แล้วก็ข้อตี้สาม มันยอมแป๊บ่ได้ ข้อตี้สี่ มันปลงไม่ได้ อันนี้ก็คือเป๋นตุ๊กข์ในสี่ ในชีวิตของเฮาเนาะ สี่ตุ๊กข์เนาะ อ้าว ต่อไปแถมห้าเน่อ เปิ้นว่าห้าคติ ห้าคติท่องไว้ให้ขึ้นใจ มีสังล้ำเหลือหลง ห้าคติธรรมต้องขึ้นในใจ๋ หื้อมันขึ้นใจ๋นะ ข้อตี้นึ่ง ต่อหื้อยากก็ต้องยืนหยัด นี่ ตุ๊กข์ยากอย่างใดก็ยืนหยัดไป สอง ต่อหื้อดีอย่างใดก็ต้องจากกั๋นไปแน่นอน ต้องปัดพรากจากจรกั๋นไป มีพบมีพราก มีจากมีเจอ มันอย่างเอี้ยนะ จีวิตคนเฮา สาม ต่อหื้อแย่ยังไงก็ต้องมั่นใจ๋ในตนเองนะ มั่นอกมั่นใจ๋ในตั๋วเองเนาะ ศรัทธา ข้อตี้สี่ ต่อหื้อมีมากมายก็ต้องประหยัด มีเงินตะอี้เนี่ย อู้ ปะนี้มันนักเลย เฮาก่อน เฮาต้องประหยัดเนาะ อดออม ห้า ต่อหื้อแล้งก็ต้องมีน้ำใจ๋ มีน้ำจิตน้ำใจ๋ต่อกั๋นนะ มีน้ำจิตน้ำใจ๋ น้ำบ่อน้ำคลองยังเป๋นรองน้ำใจ๋ แล้วก็หกทรัพย์ในชีวิต หกทรัพย์สินในชีวิตเฮามีหยัง นึ่ง ร่างก๋ายของเฮานี่มาดี บ่ทุพพลภาพ มีอันอวัยวะครบ 32 นี่คือร่างก๋ายของคนเฮา สอง ความฮู้นะ ความฮู้ก็คือปัญญาในตั๋วของเฮา สาม ความฝันนะ ความฝันในจิตในใจ๋ สี่ ความศรัทธา ความเจื้อ ความเลื่อมใส ห้า ความมั่นใจ๋ หก ความกล้าหาญ อันนี้นะ มีหกอย่าง จน แปลว่าจนแปลว่า เฮาตุ๊กข์ เฮาจนแปลว่ามันมีหน้อย แต่บ่ได้แปลว่าตุ๊กข์นะ มันมีหน้อย รวยก็แปลว่ามีนัก แต่บ่ได้แปลว่าสุขเต๊อะ ปอเปียง พอเพียงนั้นก็แปลว่ามีปอ ก็บ่ได้แปลว่าตุ๊กข์หรือว่าสุขนะ เศรษฐีกิ๋นอาหาร มื้อไหนก็หรูหราเนาะ ราคาเป๋นหลักหมื่นขึ้นไปนะ จาวบ้านคนเฮากิ๋นข้าวราดแก๋งข้างถนนข้างตางนี่ คาบละ 40 บาท ก็เมื่อตานลงไปแล้ว กิ๋นลงไปแล้ว ก็จบกำว่าอิ่มเหมือนกั๋นหมดอะนะ มันตึงอิ่มเหมือนกั๋นหมดอะ กิ๋นข้าวกับน้ำพริกตาแดงกับแคบมันกับมันก็อิ่มนะ เปิ้นกิ๋นคาบนึ่งได้เป๋นหมื่น เฮากิ๋นคาบนึ่งสี่ห้าสิบ ก็มันก็อิ่มต๊องนั่นเนาะ จอบข้าวขอดต๊องนี่นะเนาะ จอบข้าวขอดต๊องเนี่ยเป๋นธรรมดา ครอบครัวเปิ้นเปรียบเหมือนแก้วน้ำวางๆ นึ่งใบ ความฮักเป๋นเหมือนเมล็ดทราย เป๋นเม็ดทรายวะนะ ตี้ใส่จ๋นเต๋มแก้วแล้ว ลองเติมน้ำลงไป แก้วนั้นก็จะพบว่า ลองเอาน้ำเติมใส่แก้วนั้นก็จะแปลว่า มันยังเติมเต็มความรักให้กั๋นอีก ได้อีก จบแล้วศรัทธา เออ มีอยู่ มีอยู่ จงหื้อความสำคัญกับครอบครัว มากกว่าทรัพย์สินเงินทองเนาะ จื้อเสียงหรือว่าความมั่นคงร่ำรวยเงินทองใจ๊ไปหมด ใจ๊หมดไป ก็หามันใหม่ได้มานะ เวลาตี้ผ่านไป แต่เวลาตี้มันผ่านไปเนี่ยนะ ในแต่ละวันแต่ละวันเนี่ย ถ้าบ่ได้ใจ๊อยู่กับครอบครัว หรือว่าคนตี้เฮาฮัก เมื่อพวกเขาจากเฮาไป จะย้อนกลับคืนมาอีกต่อไปบ่ได้แล้ว นี่ ต้องสู้ต่อไปนะครับ จบลงไปศรัทธา อันนี้เป๋นข้อคิดเนาะ พุทธิธรรมคนเดิม ส่งเข้ามาเนาะ ต้องขอขอบคุณเนาะ ส่งเข้ามา ได้ฟังกั๋นไป ก็ศรัทธาญาติโยมเนาะ ได้มาฟังกั๋นไป ในโอกาสวันนี้ก็ศรัทธาญาติโยม มีอันนี้ เออ อันนี้ก็ส่งมาอันเก่าเหมือนกั๋นเนาะ ศรัทธาก็ว่าไปเนาะ มีเปิ้นส่งเข้ามา เอาอันของอาจ๋ารย์ ป้อครูเฮาก่อนเนาะ เอาป้อครูเฮามาก่อน ป้อครูศรีนวล แก้วสุข โอ้ บ่ได้หังหวางเปิ้นเมินแล้วเนาะ เปิ้นว่าธรรมะเป๋นโอสถเน่อศรัทธา เนี่ย กิ๋นข้าวกิ๋นป๋านี่อาหารใจ๋ ได้ฟังน้ำฟังธรรม ธรรมะนี่เป๋นโอสถ เป๋นตางใจ๋เน่อ เป๋นอาหารในตางใจ๋ คนเฮานี่มีธรรมะ บางคนก็หุมหุมฟังน้ำฟังธรรม กั๋นเถิงเวลาเนี่ยใค่หมุนคืนมาฟังไอ้นะ ว่าครูบาอาจ๋ารย์ต๋นใดก็ต๋าม ได้ฟังน้ำฟังธรรมนี่ชโลมจิตใจ๋ ผ่อนคลายความกิเลสตัณหาต่างๆ นี่นะเนาะ เปิ้นว่าธรรมโอสถ ป้อครูเปิ้นว่า เอ๊ะ เป๋นกลอนกั๋นนะ เดี๋ยวก่อนเน่อ อันหนทางเดินชีวิต คิดดูเถิด เนี่ย เมื่อเราเกิดแล้วก็ต้องแก่แน่ใช่ไหม แต่กั๋นเนาะ หนีไม่พ้นเจ็บป่วยไข้ กายและใจ เนี่ย จะแก้ไขดีอย่างไรให้ทุกข์คลาย เป็นโรคกาย หาหมอยารักษาโรค ถูกโฉลก ถูกเหตุผล ดลโรคหาย นี่ เป็นโรคใจ ภัยรุมเร้า เศร้าปางตาย ทุกข์มลาย เมื่อรู้ใช้โอสถธรรม นี่ เติมธรรมะให้ชีวิตพิชิตโลก ดับทุกข์โศก ดับตัณหา อย่าถลำ ดับกิเลส โลภโกรธหลง จงหมั่นทำ ยึดพระธรรม พระศาสนา เป็นยาใจ นี่ อันนี้เข้าท่าเน่อศรัทธาเนาะ ขอบคุณป้อครูเน่อ ป้อครูศรีนวล แก้วสุข ป้อครูดีเด่น แถมอย่างนึ่งเปิ้นก็บอกว่า ธรรมะ ธรรมะปอนเก้าพระอรหันตา นี่ เป๋นอย่างใดพ่อง เปิ้นว่าเปิ้นเขียนเป๋นอย่าง นึ่ง จง สอง มี สาม เงิน สี่ ทอง ห้า มั่น หก คง เจ็ด สุข แปด สด เก้า ชื่น เนี่ย คำว่า นึ่ง สอง สาม ก็ว่า จงมีเงินทอง มั่นคง สุขสดชื่น แล้วเปิ้นมีเป๋นกำนะ ก็เดี๋ยวจะว่าหื้อฟัง แล้วมีกำกลอนสักนิดหน่อย เปิ้นว่า ขอหื้อทุกท่าน ขอทุกท่านจง ทั้งผองจงสุขี สุข ทุกสิ่งมีพรั่งพร้อมไม่ขาดเขิน ทวีทรัพย์ ทวีผลทั้งงานเงิน เนี่ย ผิวพรรณผ่องจำเริญดังทองทา อายุมั่นขวัญยืน ชื่นดวงจิต มีชีวิตคงอยู่คู่ศาสนา จงมีสุขได้ร่มไตรรัตนา ใต้ร่มไตรรัตนา สดใสเอม อิ่มอุราหาได้ปาน เนี่ย ทำกิจใดให้ราบรื่น ชื่นกมล ใจหลุดพ้นจากทุกข์เป็นสุขสาร ทั้งวันนี้ถึงวันหน้าทุกครากาล ตราบนิพพานบันดาลภพจบสิ้นกรรม เข้าท่าเหมือนกั๋นเน่อ ความกลอนของป้อครูนะ แล้วจะว่ากั๋นแล้วนะ จงมีเงินทองเนี่ยนะ ถ้าว่านะ จงนี่หมายถึงหยัง จงนี่ก็คือจงตั้งมั่นทำแต่กรรมดีนะ ถ้ามีนี่ลอ มีนี่ก็ขอหื้อมีความสุขเลิศทวี บ่มีถอย มีความสุขเน่อลุงเน่อ เงินลอ ถ้ามีเงินเพิ่มพูนหลั่งไหลดังรอคอย นี่ ถ้ามีทองลอ ทองนั้นก็พลอยอาราม ล้นผลอนันต์ นี่ ถ้ามั่นละแปลว่าหยัง มั่นนี่ว่า มั่นในศีลในธรรมประจำเถิด คงลอ คงได้เกิดเป็นมนุษย์ เป็นบุคคลบนสวรรค์ สุขลอ สุขกายใจ สุขกายใจชื่นบานทุกวานวัน นี่ สดลอ สดใสกันทั่วหน้าทุกราตรี และชื่นลอ ชื่นนี่แปลว่า ชื่นฉ่ำจิตด้วยธรรมตามคำสอน ใจเนาะ ใจบวรเหินห่างทางทุกขี ตลอด แปลว่าตลอดจนพ้นบ่วงกรรมตามราวี ไปสู่ที่บรมทิพย์คือนิพพาน เข้าท่านะ จบแล้วซะเนาะ อันนี้ก็คือเป๋นกำกลอน แล้วก็กำกลอนสอนใจ๋ของคุณพ่อครูศรีนวล แก้วสุข นะ บ้านน้ำดิบน้อย อันนี้แถมกำนะศรัทธาเน่อ อันนี้เข้าท่าเน่อ เป๋นคติธรรมประจ๋ำใจ๋ของต้านเจ้าคุณพระสุพรหมญาณเถระ หรือว่าครูบาหลวงวัดพระบาทตากผ้าเน่อ ครูบาพรหมา พรหมจักโกนี่ วัดพระพุทธบาทตากผ้า อำเภอป่าซาง ละปูน เปิ้นสอนว่า ทำดีเป๋นศรีแก่โต ทำชั่วนี่ปาโตฉิบหาย เนี่ย แล้วก็ข้อสองเปิ้นสอนว่า บ่มีใผ และก็สิ่งใดตี้จะทำหื้อเฮาเป๋นคนดี เต้ากับจิตของเฮาตี้ตั้งไว้ชอบดีแล้ว แต่กั๋นเนาะ อยู่ตี้จิตตี้ใจ๋เฮานะหลวงเน่อ ข้อตี้สามเน่อ ทุกคนเป๋นนายช่างสร้างชีวิตของตั๋วเองนะ สุขและตุ๊กข์ในชีวิตประจ๋ำวัน เป๋นผลสืบเน่อ เป๋นผลสืบเนื่องมาจากผลของก๋านกระทำของตั๋วเฮาเองทั้งสิ้นเนี่ย ก็คือเฮาอยู่ดีกิ๋นดีวันนี้ก็จัดแล้วปางหลังกั๋นเนาะ เฮาได้ทำดีอีกอะ ข้อตี้สี่หลวง ข้อตี้สี่นะ ผู้ติดต๋ามดูจิตของตนโดยความเป๋นธรรม ผู้นั้นจักป๊นจากบ่วงของมารเน่อ ข้อตี้ห้า ของตี้หาได้ยากเน่อ ของตี้หาได้ยากตี้สุดสี่อย่าง มีหยังพ่อง สี่อย่างนี้มี ข้อตี้หนึ่ง ก๋านตี้เฮาได้เกิดมาเป๋นคนเป๋นมนุษย์เนี่ยนะ เป๋นของตี้หาได้ยากแสนยากว่า กิจโฉ มนุสสปฏิลาโภ ก๋านเกิดมาเป๋นมนุษย์นี่ยากแสนยากเน่อ ข้อตี้สองเหรอ ข้อตี้สอง ก๋านตี้ได้มาปบพระพุทธศาสนา ก็เป๋นของตี้แสนยากเน่อ แสนยากแต่บางคนนี่เปิ้นไปเกิดนะ ตางเมืองนอกเมืองนาเนี่ย มีสงคราม มีข้าศึกกั๋น หลบหนีออกจากประเทศกั๋น อันนั้นก็เป๋นตุ๊กข์แล้วละ ก๋านตี้ว่าเฮาได้มาอยู่ใน เกิดมาในพระพุทธศาสนาเนี่ย มีกิ๋นมีตานเนี่ย โอ้ย มันโมนเนาะ อยู่กิ๋นอยู่ตานกั๋นไปจะใจ้ ต่อไปนี่ก็ข้อตี้สามเน่อ ก๋านตี้จะมีโอกาสได้สดับฮับฟังพระธรรมเทศนา ตี้เป๋นกำสอนของพระพุทธเจ้า อันเป๋นสาระแก่นสาร ก็เป๋นของตี้หาแสนยากเน่อศรัทธาเนาะ บางคนเปิ้นก็โหยหานะ มาคือว่า โอ้ เวลาเฮาตั้งใจ๋ ตั้งใจ๋ วันนี้ครูบาตุ๊นนั้นออก เฮาตั้งใจ๋จะฟัง ออกสักกำไหมนะ เออ เปิ้นติดธุระภาระจ๊ะ เฮาก็เสียดายเนาะ นะ อันนี้เฮาโหยหาก๋านฟังเตสน์ฟังธรรม ข้อตี้สี่เนาะ ข้อตี้สี่ ก๋านตี้เฮาจะเกิดมาเป๋นมนุษย์แล้ว พบพระพุทธศาสนาแล้ว แล้วก็ได้ฟังพระธรรมเทศนาแล้ว จ๋นบังเกิดเจตนาแก่กล้า มีความเจื้อความเลื่อมใสแล้ว ประพฤติปฏิบัติต๋ามจ๋นได้ฮับผลดี เป๋นของตี้หายากแต๊เหมาะ เออ ดู ของหายากแต๊เหมาะเน่อศรัทธาเนาะ อันนี้เป๋นข้อคติธรรมกำขวัญของอันครูบาเจ้าพรหมมา พรหมจักโกเน่อ แถมต๋อนนึ่งอันนี้ เปิ้นว่าติดปากแต๊ๆ เนาะ เฮาได้ฟังกู้เตื้อ ครูบาอาจ๋ารย์ก็เอานำมาอู้เนาะ เปิ้นว่า คนโง่เอาใจไว้ที่ปาก นี่ คนฉลาดเอาปากไว้ที่ใจ เป๋นคติธรรมคำคม แล้วก็เป๋นคติธรรมคำคมของหลวงปู่ครูบาเจ้าพรหมมา พรหมจักโกเน่อ และเปิ้นว่า ก๋านตี้เป๋นตั๋วอย่างตี้ดี มีก้ายิ่งกว่ากำสอนใดๆ เนี่ย จากเป๋นป้อตั๋วอย่างตี้ดี เป๋นครูตั๋วอย่างตี้ดี เป๋นผู้สูงอายุตี้ดี แล้วก็เป๋นอุบาสก เป๋นตั๋วอย่างตี้ดี ก็คือบุคคลตังหลายก็จะได้ติดต๋ามนะ อนุชนรุ่นหลังก็จะติดต๋ามกั๋นไปเอี้ยนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นก๋านตี้ดีแต๊ๆ เน่อ คติธรรมคำคมของครูบาเจ้า ครูบาอาจ๋ารย์ตี้เปิ้นเอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย ต่อไปตุ๊ลุงขอประกาศข่าวสารงานบุญกั๋นนะลุงเนาะ นะ ตี้จะมีจะเกิดขึ้น อันนี้เป๋นข่าวส่วนรวมเนาะ ข่าวในหน้าหมู่ของหมู่เฮา ตี้จะเมือหล่อเตียนกั๋นนะกะ นะ จะเมือหล่อเตียนกั๋นวันตี้ 15 ก็คือคณะสงฆ์แล้วก็ครูบาอาจ๋ารย์ พระนักจัดรายก๋านสถานีวิทยุ แล้วก็พระนักเผยแผ่ตวย เจ้าหน้าตี้ผู้จัดรายก๋านในคลื่นเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนาะ ขอเจิญบรรดาพุทธศาสนิกชนนักศีลนักบุญทุกท่านได้มาร่วมทำบุญหล่อเตียนพรรษา หล่อเตียนวสาประจ๋ำปี๋ 2566 นะ เปื้อสมทบทุนโฮงเฮียนตุงโป่งเนาะ ต๋ำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง และก็สถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง FM 106.50 เมกะเฮิรตซ์นะ แล้วก็ร่วมกั๋นปู๋จาแผ่นเตียนธรรมจักร แผ่นละ 20 บาท บ่ได้เนาะ บ่ใจ้แปงเนาะ แผ่นละ 20 บาท เปิ้นก็จะหล่อถวายครูบาอาจ๋ารย์เนาะ จะหล่อเตียนพรรษากั๋นเนี่ย ก็เก้าเล่มตวยกั๋นเนาะ แล้วก็ถวายเตียน 15 วัด 15 โฮวัดอะ ตี้เปิ้นจะมาเอาเตียนก็วันตี้ 15 นี่แหละเนาะ โอ้ วันนี้วันตี้ 10 แล้ว 5 วันนะกะเนาะ วันนี้วันตี้ 10 วันนี้วันตี้ 10 แล้วก็วันตี้ 15 นี่ก็เป๋นวันตานน่ะนะ เป๋นวันหล่อเตียน เปิ้นจะเริ่มพิธีตั้งแต่ 8 โมงเกิ่งเถิงปู๊น 5 โมงแลงปู๊นน่ะนะ ณ ตี้วัดตุงโป่ง ต๋ำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางเนาะ แล้วเฮาหล่อกั๋นแล้วเนาะ เฮามีได้ไปนี่ก็ไปปู๋จาในงานปู๊นนะ ศรัทธาเนาะ ปู๋จากั๋นในงานปู๊นเนาะ ตี้วัดตุงโป่งปู๊นนะ คนจะหลงจะหลายตวยนะ เดินตางไปถวายเตียนนี่ก็จะไปตานเตียนพื้นตี้อำเภอฝางปู๊นเนาะ จังหวัดเจียงใหม่ ตี้วัดพระบาทอุดมน้ำบ่อสาวา ในวันตี้ 13 สิงหาเนาะ เวลาก็ 14 นาฬิกา คือบ่าย 2 เป๋นต้นไปนะ ก็คือหมายความว่าวันตี้ 15 กรกฎานี่ไปหล่อเตียนกั๋นตี้วัดตุงโป่ง แล้วก็วันตี้ 13 สิงหาปู๊นเนาะ เข้าพรรษาแล้วก่อน เฮาจะไปตานกั๋นตี้วัดพระบาทอุดม น้ำบ่อสาวาปู๊นนะ ท่านใดตี้จะร่วมทำกิจกรรมอันมีเป๋นมหากุศลดังกล่าว สามารถทำบุญได้ตี้ธนาคารก็ได้เนาะ ไปบ่ได้นะ ทำบุญโอนไปตี้ธนาคารกรุงไทยนะ บัญชีนั้นเปิ้นจื้อว่าโครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปางเนาะ หมายเลขบัญชีเปิ้นว่า 536 นะ 536 303 4255 536 303 4255 อันนี้ก็เป๋นบัญชีเลขเนาะ ศรัทธาญาติโยมตังหลาย ไปกิ๋นไปตานกั๋นเนาะ ถ้าใผจะไปก็ดีนะ เจริญปอนต้อนฮับ ก็ใก้มาแล้วเนาะ ใก้กั๋นมาแล้ว ก็เดี๋ยวตุ๊ลุงทักตางไลน์ก่อนเนาะ โอ้ อันนี้ก็มีตางไลน์ ก็มีปี้อ้ายบรรจง กันทวงศ์ จากน้ำดิบเหนือ ก็ตักมาตางไลน์ฟังอยู่เนาะ แม่ศรีธรจากหนองบัวไชยปราการ ก็ตักมากลุ่มเทพารักษ์ เปื้อนพ้องน้องปี้ 22 โอ้ ชวลิต สมตันเนาะ อันนี้หมู่เสือดำ ว.2 ว.8 ต้านประธานเนาะ เปิ้นเช็ควอเถิงวันอะ ชมรมสกาย 65 โดยสุทัศน์นะ สุทัศน์นี่ก็ปี้อ้ายใต้โหนะ ลื้อโหลงเนาะ ลุง ตุ๊ปี้แหนน โทรมแตนก็อันตักกั๋นตังไลน์ผ่อเนาะนะ เปิ้นก็ตักมาแล้วเนาะ เอาในเมตตาธรรมอาจ๋ารย์หลวงป้อต้านพระครูสุนทรปัญญารัตน์เนาะ ครูบาอาจ๋ารย์ตุ๊ลุงอะ ไหว้สานะครับเนาะ หื้อก๋ำลังใจ๋ลูกศิษย์ลูกหาเนาะ เจ้าคณะตำบลหนองโยง เจ้าอาวาสวัดป่าหกฟ้า ถ้าเจ้าก็ปะกั๋นตี้วัดพระบาท ไปไหว้ไปสาเปิ้น แล้วก็คุณแม่กันดา ศรีเนตร อันนี้ก็ฟังอยู่บ้านสันก๋ำแปงปู๊นเนาะ อำเภอสันก๋ำแปงปู๊นนะ ฟังอยู่ คุณแม่สลินทิพย์ บุญเลิศ เนี่ย ฟังอยู่ตางกรุงเทพฯ นะ ยงยุทธ มณีวรรณ ฟังอยู่ปู๊นเนาะ ลำปางปู๊นนะ นะ บ่อแฮ้วลำปางปู๊น คุณแม่จงดี เชื้อกันทา ปี้น้องเมืองฝางเนาะ โอ้ ปี้น้องเมืองฝางก็จะมากั๋นจัดหลายนะ แต่เจ้าก็ได้ฮับ ว.13 จากคุณแม่เรวดี ยองสุวรรณ เนี่ย เปิ้นอยู่แพะโป่งนะ เปิ้นก็ไปตู่นั่นเนาะตุ๊ลุง อันนี้แม่เขาก็ไปตู่นะเนี่ย ป้อหนานก็จะไปวะ ป้อหนานหยัง ป้อหนานอ้ายก็จะไปแพะโป่งนะ วัดมณฑาทิพย์ตวยเนาะ แล้วก็โยมนวลนิช ชาวชาติ โดยบุญส่งจากลำปาง โยมยุพิน หอมอลา ปี้น้อยจากแม่โยกเนาะ หน้าศาลากลาง แม่ครูเกษณีตวย แล้วก็แม่ยายจันทร์ เรือนใส แม่จันทร์เนาะ แม่จันเรือนใส นวลสิริ หินเขียวเน่อ แล้วก็บ้านสวนดอยหล่อ จบเนี่ย อันนี้ก็ตักตังหลายแล้วเนาะ ศรัทธา เอาละ ต่อไปตุ๊ลุงก็จะลองเปลี่ยนบรรยากาศเน่อ จะลองเปิดสาย ก็ปี้น้องศรัทธาจะโทรมาก็โทรมาเน่อ ตี้เบอร์ 089 955 6506 แต่เจ้าเปิ้นโทรมา ตุ๊ลุงอ่านไลน์บ่จบ ตุ๊ลุงกดวางสุมาด้วยเน่อ เข้ามาใหม่ เข้ามาใหม่ เหลือแถม 7 นาที ก็เดี๋ยวจะพักครึ่งหื้อกำเนาะ ตุ๊ลุงก็จิบน้ำหื้อกำนึ่ง แล้วก็เดินไปเดินมา แล้วก็จะมาเข้ารายก๋าน จะเตสน์ธรรมมาลัยโลดโผน มาลัยโผนโลกนะ วันนี้วันศีลเนี่ยมันเข้าบรรยากาศเนาะ เจริญปอน ชื่นใจแหม หายเงียบ เมื่อเช้าไม่ได้มาเลย อ๋อ หลวงพ่อกฤษนะ เมื่อเช้าไม่ได้ออกเลย หลวงพ่อกฤษเนาะ หลวงพ่อฟังแต่เจ๊า ฟัง ฮะ เมื่อเช้าไม่ได้ฟัง เมื่อเช้าไม่ได้ออกเนี่ย ผมไปนอนพระบาทสองคืน นั่นน่ะสิ ผมก็บอกกับอาจารย์เขาแล้ว อาจารย์อะไรนะ มัน ผม มหา ไอ้มหาสมชาติอะ อาจารย์เขาแทน เพราะอาจารย์จะไปนอนที่วัดเขาอะ กราบนมัสการหลวงพ่อนะ ครับผม หมดเวลาแล้ว ไม่หมดครับ หลวงพ่อกฤษเนาะ โอ้ พระอาจารย์เนตรลักษณ์อะ ไหว้สาครับเด้อ ครับผม โอ้ เสียงดีแล้ว เสียงดีแล้ว ครับ วันนี้ก็มาก็เป๋นก๋ำลังใจ๋เน่อ ทุกอย่างทุกอย่างเนาะ มันบ่มั่นบ่เตี้ยง แต่กะ วันนี้ดี วันพูกก็ มันของอย่างอี้ มันมีหลายอย่างเนาะครับเนาะ แม่นแต่กะ จะได้เป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ขอบคุณพระอาจารย์เนตรลักษณ์นักๆ เด้อ ครับผม ไหว้สาครับ โอ้ สาธุ โต้ เสียงเปิ้นสดใสมาแล้วเน่อ พูกเปิ้นมาจัดรายก๋านเน่อ พูกนาวันก๋านน่ะ เวลาเดียวกั๋นเนี่ยนะ ถ้าฟังมาเนาะ เจริญปอน ไหว้สาเจ้า อ๋อ แม่น้อยต้าโทษอะ เจ้า แม่น้อย ไปก่อนว่า ต้าโทษเนาะ หนองล่องเนาะ แม่น้อยเนาะ ฮะ เจ้า ก๋ำลังมานี่กะ ออกวันจันทร์กะแม่ ออกวันจันทร์ ทุกวันจันทร์อะ พูกก็พระอาจารย์เน้นหลักเนาะ ตุ๊ลุงก็เหลือวันจันทร์วันเดียวเดียวกั๋นเนาะ พูกก็เน้น อาจารย์เน้นหลักเนาะ เดี๋ยวนี้ 100% แล้วแหละ ก็ยังบ่เต็มร้อยเด้อ ก็ 88 89 คำขีดนี่เด้อเนาะ ยังบ่แต๊เด้อ แม่ก็มาจากเก้า แม่ก็บ่เต็มร้อยมาแล้วเนี่ย อากาศนะ ตุ๊ลุงมันคุณบ่เต็มบาทอะ ว่าบ่ใจ้ มันบ่เต็มร้อยเด้อเนาะ ยินดีแม่น้อยเด้อ โอ้ ทางบุญญาวาสเนาะ ยินดีอะ สาธุ สาธุ ฟังบุญญาวาส อ้าว เจริญปอน รีบกอบรีบโกย รีบถอนรีบพาย สลับสวายสายบัวจะเน่า โอ้ แม่จันสม เจริญปอนเนาะ โอ้ ฝนตกก่อนเนาะ ก่อนนะ วันนี้มันก๋ายมาในน้ำเต้าเรื่องๆ ลางๆ นั่นนี่ แล้วก็ตั้งพระบาทมีนะ พระบาทตก โอ้ ตังแม่อายนี่ตกทั้งคืน แล้วก็เดี๋ยวนี้ก็ตกอยู่นะ โอ้ จุ่มเย็น จุ่มเย็น วันที่ ตกนะค่ะ เจ้า อันปี้น้อง เจ้า อันปุ้นก็มา เดี๋ยวอ่านจื้ออยู่นะ เปิ้นว่าเอาอันโฮงตานจากวัดแม่อายหลวงมาอีกวะ มาตี้วัดพระบาทตากผ้า อ๋อ แม่นน่ะ เปิ้นนั้นไปเลี้ยงน้ำตวยเหรอ นั่นกะ ในประกาศอยู่นี่ เปิ้นว่ามาจากแม่อายหลวงเด้อ โอ้ วัดหลวงพ่อเจ้าคณะอำเภอแม่อายเนาะ เจ้า โอ้ เดี๋ยว อัน เดี๋ยว ผู้กับตะวันคืนน่ะ ตี้วันเสาร์เขานะ ก็จะได้ไปเลี้ยงน้ำวัดพระบาทตากผ้าอะค่ะ โอ้ เดี๋ยว เจ้า อ้าว โอ้ น้ำมันอร่อยเนอะ น้ำล้าง ก็รู้ได้กินด้วยเจ้า ได้จิบกะ ได้จิบกะ ไปปันป้อนอยู่แล้วเนาะ เจ้า ยินดีเนอะ แม่จันสมเนอะ เจ้า ถ้าฟังธรรมอยู่เนอะเจ้า โอ้ เดี๋ยวได้ฟังธรรมเนาะ เดี๋ยวก็เดี๋ยวจะเตสน์ธรรมยองนะ จะเตสน์ธรรมละไม้ แต่ว่ายองก็บ่เซิงเมืองก็บ่ใจ้ มันคล้ายกับขมุนะ มันเข้ากับบรรยากาศวันศีลเนาะ เจริญปอนแม่ เจ้า แม่สาเจ้า พี่ลุง โอ้ อันนี้แม่สีทอนกั๋นน่ะ เสียงป้อยดีนะ น้องโบ น้องโบชัยปราการ ฝนขนาด ฝนบ่ตกกะเถิง โอ้ ตอนนี้เจ้าเนี่ย ตุ๊ลุงมาเนี่ย น้ำเต้าเรื่องๆ ลางๆ เนี่ย ตี้พระบาทขึ้นตกนะ โอ้ย ตอนนี้มืดขนาด แต่บ่ตกซะนะ ก็ชัดเจนเจ้า พระบาทอุดมอะ โอ้ เดี๋ยว เดี๋ยว ฟังไปเน้อแม่เน้อ เจ้า จ้า ไหว้สา สาธุ สาธุ ไหว้สาบารมีธรรมหลวงปอด้วยเน้อ พระครูสุจิตานุรักษ์ วันตี้ 13 เถิงไปปะกั๋นปู้น เจริญปอน กราบไหว้สาลุงเจ้า อันนี้ แม่ศรีกูลเนาะ แม่นกะ เดาไปนะ เจ้า เออ แม่นแต๊นะ แม่ศรีกูล ตันตุละเนาะ เจ้า ก๋ำลังใจ๋ตุ๊ลุงนะ ฟังตุ๊ลุง โอ้ ขอบคุณหลายๆ รอตุ๊ลุงเทศน์ธรรมก่อน เออ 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 เดี๋ยวฟังธรรมยองนะ ธรรมละไม้ หนองล่องเนาะ แม่เนาะ ฟังบุญญาวาสเนาะ บุญญาวาสชัดเจนดีเจ้า วันตี้ 15 ก็ไปเน้อ ไปหล่อเตียนตวยกั๋น เอากั้น เอายา เอาสปะขาหัวเข่านี่หาย เออ เอาก้า ตุ๊ลุงก็กั้นตึงวันนะ เอาหัวเข่ามันดี มันต้องเอามาเนี่ย หัวเข่านะ เอามาละไว้เฮือนน่ะเนาะ อ้าว ยินดีแม่ศรีกูลเน้อ เจ้า สาธุ สาธุ อ้าว 089-955-6506 ก็วันตี้ 15 นะ แม่หลวงเขา ป้อหลวงเขาบ่ได้ไป ก็ฟังรายก๋านถ่ายทอดเน้อ ตุ๊ปี้หนุ่มจะนำทีมไป ในคลื่นเครือข่ายของวัดฝายหินเน้อ ในเมตตาธรรมอาจารย์พระครูสมุห์ วิศวัตร วรกิจโจ เจริญปอน เจ้า ตุ๊ลุงเนาะ เออ แม่อยู่ไหน แม่หยัง แม่มณีวรรณเจ้า เออ มณีวรรณ ว่ามาลีวรรณ พิเคราะห์งานเจ้า อ๋อ มาลีวรรณเนาะ พิเคราะห์งาน บ้านค่าย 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 เออ แต่บ้านค่ายนอกเนาะ บ้านค่ายนอกเจ้า เออ พิเคราะห์งาน เจ้าหอมไปปู๊นแล้ว เออ ดีแล้ว ดีแล้ว เป๋นหยัง เออ หอมเรียบร้อยแล้วเจ้า ถ้าวันตี้ 13 สิงหาคม ถ้าว่างก็จะได้ไปแอ่ว เออ 13 ก็โจมน้ำเมืองไปก่อนเด้อ น้ำเมืองน้อย เจ้า ผ่าน ขี่รถผ่านไปผ่านมาอยู่นะ โอ้ นั่นกา โอ้โธ่ ไปปะกับลูกตุ๊หลาน ปี้น้องตางหน้านุงสูงซ่อง ตางต่ำเปิ้นก็จะมาเนี่ย แม่อายอะเนาะ น่ะค่ะ ยินดีแม่เน้อ แม่มณีวรรณเนาะ เจ้า ไหว้สาเจ้า ไหว้สาเจ้า ดี ฝนตก อ้าว โอ้ ได้ละ ตกก็ดีแล้วเนาะ ตกก็ขอมาจุ่มเย็น อ้ำสาย อ่ะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรนะ วันนี้โยมก่ำลังลุกพระบาทมานี่ โยมไปนอนคืนนึ่งเจ้า เออ ไม่ได้กราบตุ๊ลุงสักคำ โอ้ ก็ตุ๊ลุงก็นอนสองคืนเนี่ย ปะกั๋นเนี่ยนะ เจ้า โยมไปทอดผ้าบังสุกุลอยู่ แต่ไม่ได้กราบ เอิ้นตุ๊ลุง เออ ตุ๊ลุงกำไว้อยู่นี่เจ้า เออ อันโยมมันนพพรก็มาน่ะนะ อาจารย์นพพรอะ เออ นะ อาจารย์นพพร เนี่ยเจ้า เขานะ พรได้ก็ได้ เจ้า เออ จะไปตักทายตุ๊ลุง ตุ๊ลุงก็บ่ว่างเนาะ เออ เลยบ่ไปสักกำ แล้วแถมอย่างซาลาเปาแก่หลวงก็บ่ได้ไปหื้อเนาะ เลย บ่เป๋นหยัง เลยบ่ได้ไป เออ ฟังเสียงตุ๊ลุงอยู่บนนั้นศาลาหลวงหั้นน่ะเจ้า คิดว่าเปิ้นไปปฏิบัติธรรมน่ะ ไปนอนคืนเนาะ เออ เจ้า ดีแล้ว ดีแล้ว เจ้า ก็จะมีต๋ามกำก็ 11 เถิงอัน 18 เนาะ ของเดือนสิงหา เจ้า งานครูบา แล้วก็เนี่ย ตุ๊ลุง ต๋อนนี้เปิ้นก็มีพิธีก๋านอยู่ตี้พระเทพเปิ้นถวาย เออ แม่น พวงมาลัย แม่น ท่านนั้น เจ้า ผู้ว่าราชการจังหวัดลำพูนนำมาเนาะ เจ้า แต่โยมพรนี่สักกำอะ อัน ฝาก แล้วตุ๊ลุงก็ฟ้าวปิ๊กมา แต่มาจัดรายก๋านน่ะกะ เขาก็มือมาเดี๋ยวมา เจ้า เอามาจัดรายก๋านนะ ยินดีเนอะ เจ้า สาธุ โอ้ สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ เจ้า โอ้ กราบไหว้สาเจ้า เออ นะ คนหลายเนี่ย ผ่อไผมันไขว่นะ ปี้น้องอันป่าแงะก็มี ก็มาลอ ครูบาสมานเปิ้นก็เอาศรัทธามา เอาโฮงตานมาตวยน่ะ ป่าแงะนะ วัดป่าแงะ เปิ้นเวียงป่าเป้า เจริญปอน นมัสการเจ้าตุ๊ลุง อ๋อ ยายพร ยายสายสุดท้ายก่อนเนาะ รอบแรกเลยนะ ร่องบัวแดงเนาะ ร่องบัวแดง มาแล้วจ้ะ เออ มาแล้วกะ กั๋นมาบ่ได้จัดรายก๋านเหรอ อ๋อ ใช่ นี่ค่ะ จัดอยู่ได้ เออ อันมาเปื้อจัดวัดพระธาตุดอยน้อยไปกะ แล้วก็ขึ้นได้ เออ ขึ้นเด่นวันจันทร์เนาะ เออ เออ วันจันทร์ พูกก็อาจารย์เน้นหลักเนอะ อาจารย์เน้นหลักก็จะออกต๋ามเวลาเดียวกั๋นเนี่ยนะ เจริญปอน แถมสาย สายตี้ 10 อ่ะ สายขึ้นเหมือนกั๋นเนอะ แม่นางโอนะ เจ้า เออ แม่นางโอเนาะ ฟังตุ๊ลุงอยู่เนอะ เออ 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 ร่องก๋องข้าว เจ้าร่องบัวแดง อันนี้ร่องก๋องข้าว ต๋ามเวลาเดียวกั๋นนะ สันก๋ำแปงเหมือนกั๋นเนาะ ยินดีแม่เนอะ ขอบคุณหลายๆ เนาะ เอาละ เอา ขออันเบรกให้ก่อนเนาะ พักเบรกกำเนาะ กำเดียว กำเดียว กำเดียวก็มาฟังกั๋นต่อ ตุ๊ลุงจิบน้ำกำเดียว เดี๋ยวจะมาเตะธรรมหื้อฟัง ไปฟ้าวหมุนคืนไปไหนเต๊อะเนอะ เจริญปอน ศรัทธาญาติโยม ป้อออกแม่ออก ศรัทธาญาติโยมตังหลายเนาะ เจริญปอนเนาะ ช่วงตี้สองสุดท้าย ก็มาปบมาปะกั๋นแถมต๋ามเวลาตี้ว่าตุ๊ลุงจะเตสน์ธรรมละไม้หื้อฟัง ฟังน้ำฟังธรรม หื้อมันปึงกับวันศีลวันนี้นะ ศรัทธา โอ้ ตะเจ๊านี่ก็เปิ้นทำบุญสัตตมวารปิดศพของพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ อดีตนั้นเปิ้นก็เป๋นรองเจ้าคณะจังหวัดละปูน อดีตนั้นเปิ้นก็เป๋นเจ้าคณะอำเภอป่าซาง อดีตนั้นเปิ้นก็เป๋นเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวงนะ โอ้ย คุณหนัก ศรัทธาญาติโยมตังหลาย รองผู้ว่าราชการจังหวัดละปูนนะ เปิ้นมาเป๋นประธาน แล้วก็คณะสงฆ์นี่ก็หนักเน่อ ในเมตตาธรรม ครูบาอาจ๋ารย์ก็หลายเนาะ ศรัทธา แล้วก็ตังมหาเถรเปิ้นก็ได้แต่งตั้งฮักษาก๋านเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวง ในเมตตาธรรมอาจ๋ารย์พระครูกัลยาณธรรมนิวิทย์เนาะ อาจ๋ารย์มหาอำนาจนะ เป๋นฮักษาก๋านเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวงตวยนะ ก็คุณนักคุณหลาย ศรัทธาญาติโยมตังหลายเนาะ ตึงก๋างวันตึงก๋างคืน โฮงตานก็มีหลายอย่างว่าน่ะเนาะ โฮงตานก็หลวงหลายนะ อย่างบ่าเจ๊าน่ะ ตุ๊ลุงว่าปู๊นน่ะ มีแผวแม่อายหลวงว่ามาตานน้ำกั๋น แม่อายหลวงก็ปู๊นก่ะ หลายเมืองฝางปู๊นเนาะ ตังป่าแงะปู๊นตวยลู ป่าแงะนี่ก็ครูบาสมานนี่ เวียงป่าเป้าเปิ้นก็มา แล้วก็มาตานปัจจัยตวย ศรัทธาเปิ้นก็มาเต๋มลำรถตู้ ฮะ ปี้น้องตังเจ็ดลิ้นเนี่ย ท่านอาจ๋ารย์มหาวิษณุ จารุธัมโม นะ นี่ก็ถือว่าเป๋นศิษย์เก่าเปิ้นอยู่หั้น 2-3 วรรษากั๋นนะ ศิษย์เก่าวัดพระบาทตากผ้า ตังแม่จันทร์เพ็ญ คำโพธาเขา แม่พัฒนันท์ก็ โอ้ หลาย เปิ้นก็มากั๋นนะ ก็จบลงไปเนาะ ศรัทธา เปิ้นก็จะทำบุญทุกวันอาทิตย์ เปิ้นละสังขารในวันติ๊ด เปิ้นจะทำบุญทุกวันอาทิตย์เนาะ อ้าว ศรัทธาญาติโยม ตะเจ๊านี่ก็มีหลวงพ่อกฤษเนาะ เปิ้นโทรมาเป๋นสายแรก ก็ได้ไหว้สานมัสการหลวงพ่อกฤษนะครับ สามเณรเอารักปัญโญนันท์ วัดสันเหมิงเนาะ อันนี้เปิ้นก็เสียงปกติ พูกมาปบปะกั๋นแน่นอนเนาะ วันจันทร์ วันอังคารนะฮะ วันพูกนะ พระอาจ๋ารย์เน้นหลักก็เปิ้นมาสรุปธรรมตวย แม่น้อย มาท่าโทกปู๊นนะ เวียงป่าเป้า เอิ้น ลำปางกั๋นเนาะ ท่าโทก เปิ้นว่าฟังบุญญาวาสเนาะนะ แม่จันทร์สมมณีจักร อันนี้ก็เปิ้นว่าฝนตกตึงวันวะนะ แม่ศรีทร หนองบัวชัยปราการ มืดมาบ่ได้มันตกเต๋อ แม่ศรีกูล ตันตุละเนาะ อันนี้ก็อยู่หนองล่อง หนองล่อง ก็ฟังบุญญาวาสเหมือนกั๋น แม่มะลิวัลย์ พิเคราะห์งาน จากบ้านคายเนาะ แม่อายปู๊นนะ โยมพร บ้านป่าเส้า อุโมงค์ละปูน เปิ้นก็ไปปฏิบัติธรรมนอนนึ่งคืนตี้วัดพระบาทตากผ้า ยายพร ร่องวัวแดงเนาะ แล้วก็แม่นางโอนจากร่องกองเข่า สองร่องตวยกั๋นเนาะ ก็ได้ 10 สายเด้อเจ้านะ ขอบคุณหลายๆ เนาะ เอาละ ต๋อนนี้ไป สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญ ก๋านหื้อธรรมะเป๋นตานนั้น ย่อมชนะก๋านทำตังปวง ก๋านให้ตังปวงนะ ตานก็คือก๋านให้ ก๋านหื้อนั้นก็ตั้งแต่ก๋านหื้อตี้เป๋นสิ่งของตี้เรียกว่าวัตถุทานเนาะ วัตถุไทยทานต่างๆ เนี่ย แล้วก็ก๋านหื้อความจ้วยเหลือ ก๋านหื้อความฮู้ตี้เป๋นวิทยาทาน ก๋านหื้ออภัย อันนี้ก๋านหื้อตังหมดอะนะ ตี้สำคัญต้องหื้อโดยตี้บ่หวังสิ่งผลตอบแทนหยังใดๆ ตังสิ้นเนาะ มีสิ่งตี้แลกเปลี่ยนหยัง มาโดยจิตโดยใจ๋ หรือว่าเปิ้นว่าจิตอาสาเนาะ แล้วก็ต้องหื้อโดยบ่หวังผลตอบแทนใดๆ ตังสิ้นนะ ตี้ประเสริฐก็คือ เพราะหันโต้ษของความตระหนี่ ก๋านหื้อนี่เป๋นก๋าจัดความตระหนี่ถี่เหนียวขี้จี้อี้นะเนาะ แล้วก็หื้อเปื้อเป๋นก๋านละความ ละคลายกิเลส แล้วก็ขัดเกลากิเลส ซึ่งจึงอันเป๋นก๋านตี้หื้อบริสุทธิ์ เป๋นก๋านตานบารมีเนาะ ก๋านหื้อธรรมะเป๋นตาน ย่อมชนะก๋านหื้อตังปวงนี่ก็เพราะเป๋นก๋านตี้หื้อความเข้าใจ๋ถูกต้อง หันถูก ก่อหื้อเกิดความเจริญงอกงามแก่ชีวิต ได้อย่างยั่งยืนวะนะ และก็เป๋นปัญญาตี้สะสมไว้ ตี้เป๋นของตนเอง ซึ่งจะเป๋นตี้ปึงตี้แต๊จริงสำหรับในชาตินี้และชาติหน้าต่อๆ ไปนะ อันนี้ก็คือเป๋นก๋าน สัพพะทานัง ธัมมะทานัง ชินาติ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปฟังธรรม มาลัยโลดโผน บ่ใจ้ สุมาเต๊อะ มาลัยโผดโลก เป๋นลำดับต่อไปเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุรานะมะหินิยัง พุทธะเสฏฐัง นะมิตวา พุทธะกะตัสสะ สะกัจจัง ธัมมัญจะ สังฆัญจะ นะมิตวา สักกะระจะนะปะตัง มะระยะนะมะวะตุ ปะระมัตถะวิจิตัง อะระภิสัง สัมมาเสติ สาธะโว ดูราสัปปุริสะตังหลาย อาจ๋ารย์เจ้าต๋นแป๋งกัมภีร์มาลัยอันนี้ หากตั้งไว้หื้อเป๋นตี้ไหว้และสักการะปู๋จาแก่คนและเตวดาตังหลาย เปื้อหื้อหายอันตรายตังภายในและภายนอก ตุ๊กข์ดาวเคราะห์ขันธสีมา ด้วยกัมภีร์มาลัยอันนี้แลนา ต๋ามอัตถกถาแห่งบาทอันนักปราชญ์เจ้าตังหลายเปิงฮู้ดังวิสัชนาไปภายหน้านี้แด่เต๊อะ นะมิตวา ผู้ข้าก็ไหว้ยังพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน กับตังพระปริญญาติธรรมดวงงามประเสริฐ อันบังเกิดแต่พระอุรา นะมิตวา ผู้ข้าก็ไหว้ยังพระอริยสงฆ์ต๋นทรงจตุปาริสุทธาศีลใสสะอาด ต๋นปฏิบัติต๋ามรอยปุทธบาทสัพพัญญู นำเอากำสอนต๋นครูโลกลา หื้อบังเกิดศรัทธาปสาทะแก่กล้า แก่คนและเตวดาตังหลายแลนา อตีเต กาเล ในกาละอันล่วงป๊นไปแล้ว ยังมีต๋นแก้วมหาเถรต๋นนึ่ง จื้อว่าเตปะมาลัย ต๋นทรงศีลใสวิเศษ ประกอบไปด้วยเหตุอิทธิฤทธิญาณนิสัย เจ้าก็อาศัยเซิงบ้านอันนึ่ง จื้อว่ากัมโพจกาม อันนาอยู่ในเขตตัมปนยทวีป อันนาเป๋นตี้อยู่แห่งแก้วเจ้าตังสามประก๋าน เอกาทิวาสัง ยังมีในวันนึ่งไส้มหาเถรเตปะมาลัยต๋นองอาจเจ้าก็กากาศไปสู่ยังนรก เปื้อจักยกเอายังฝูงเปรตอันได้สังเกตเมินนานมา ปาวิสิตวา เจ้าก็เข้าไปสู่สำนักแห่งพญายมพิบาลวันนั้นแล ในเมื่อพญายมราชหันแล้วยังต๋นแก้วเตปะมาลัย ก็ผาสะไหลแจ้งจอดฉลาดฮู้หลอดตุ๊กอันว่า ภันเต ข้าไหว้เจ้าต๋นบุญมาก เจ้ากูลุกจากประเทศเขตแดนใดมานั้นจา ติปากาโต มหาเถรเตปะมาลัย ก็ขานกำไปเร็วรีบว่า เฮาลุกจากจุมปูทวีปเมืองคนมา มีกำมักกำผาถนาใค่โผด ฝูงมวลสัตว์อันต้องโตษอยู่ในอบายแต๊ดีหลี ยมาราชาอาหะ พญายมราชก็จึงยกนิ้ววาดหวันตา ว่าข้าแด่เจ้ากูต๋นผู้มีบุญมาก จบฉลาดฮู้หลอด อันว่าเจ้าเมืองนอกจุมปู เขายังดูกระตำบุญมีมาก ฮู้ว่าเขากระตำบาปมีหลาย อัญจะ เต สัตตา อันว่าสัตว์ตังหลายมวลมาก เขาละคาบไว้เมืองคน ปาเอาตนตั๋วเขามาสู่มาอยู่ห้องอบาย ยังมีหลายเหลือล้น เขาก็ปรารถนาใค่ป๊นจากตุ๊กข์โต้ษ ใค่เสวยสุขโสดสำราญ ด้วยบุญสมภารแห่งพระเป๋นเจ้าแด่พ่องเตอ ตี้นั้นพระมหาเถรเตปมาลัยต๋นทรงสิ้นใสสะอาด เจ้าก็ลี้ลัดไปยะดูยังฝูงสัตว์นรกอันต้องโต้ษนะ มีอยู่หลายโกฏิหลายแสน เจ้าก็ไปสู่แดนนรกแปดแห่ง อันกรรมวิบากหากตกแต่งหื้อเป๋นไป มีต้นว่าวิตรณีหม้อใหญ่ โลหะกุมพีใจ๋ปอดี อุสุตวานรกมีขอบเขต สังคตนรกเปรตปุนกั๋วต๋ายแล้วกลับก๋ายมาเป๋นตั๋วดั่งเก่า อเวจีนรกนั้นเล่า สัตว์ร้อนอ้าวด้วยฟองไฟ บังเกิดหื้อเป๋นไปหลายเยื่อง โลลุวันนรกเป๋นดั่งเครื่องกงจักร สัตตนรกพับแผ้วหลอด วิริยนรกขอดสุดปาย เจ้าก็บ่ดูดายแต๊ใส่ มีใจ๋มาใค่โผดยังฝูงสัตว์นรก เปื้อหื้อได้ป๊นจากอบาย เจ้าก็มากฎหมายสังเกตไว้ เว้นแต่ตี้โผดบ่ได้ เพราะเวรห้าประก๋าน ยังจักทรมานกรรมวิบาก เพราะอนันตริยกรรมหากเป๋นนัก จักเอารอไว้ ถ้าพระอริยเมตไตร จักลงมาตรัสผายโผดหื้อได้ป๊นจากโต้ษเมื่อปายลุนแลนา ตี้นั้นพระมหาเถรเจ้าเตปมาลัยเจ้า ก็ปิ๊กขึ้นไปไวบ่จ๊าสู่สำนักยมราชา อาหะก็กล่าวว่า มหาราชตนเป๋นชา ตนฉลาดเป๋นใหญ่ในอบาย ฝูงสัตว์ตังหลายตุ๊กหมู่ตวนนา กู้ญิงจายอันทะลงตุ๊กในอบายยังมีหลายมากล้น เขาบ่ได้ป๊นก็คือปวกกระตำเวรห้าประก๋าน อันนายังจักรอพระตนบ้านบ่เศร้า คือพระอริยเมตไตรเจ้าอันจักลงมาโผดฝูงสัตว์แลนา ยมราชา พระยายมราชก็ยกนิ้วขา ยกมือขาบวันตาว่า ข้าแด่เจ้าตนมีบุญมากจบมา ตนชาตนกรุณา โผดฝูงสัตว์โลกสาธุดีๆ อันนึ่ง ผู้ข้าขอสั่งกำขอเมตตาไปบอกแก่เจ้าเมืองนอกจุมปู หื้อเขาเร่งรีบกระตำบุญ หื้อตานรักษาศีลภาวนาบ้าน อย่าหื้อขาด อย่าได้ประมาทลาสา อย่าหื้อเขาได้ปิ๊กปอกคืนมาตี้เก่า อย่าหื้อได้มาทะลงตุ๊กเล่าในอเวจี หื้อเขาหนีไก๋หลีกเว้นป๊นจากตังเส้นเข้าสู่อบาย ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้ผายแผ่นำเอากำนี้ไปบอกแก่เจ้าจุมปู หื้อเขาได้กระตำรักมา อย่าหื้อเขาได้กระตำปาณาติบาต อย่าเข้าอำนาจแห่งตัณหา มีใจ๋โมหะโลภอำเอาเข้าของแห่งต้าน อย่าเล่นจู้จากผัวเมียตน อย่าจุร้ายกำสนกำส่อ อย่าดื่มน้ำเหล้าหล่อยาเมา อย่ากวนเกาด่าจี้ตี๋พราหมณ์ อย่าใจ๋หามด่าป้อตี๋แม่ อย่าได้ตัดไม้สะหลีมหาโพธิ์ อย่าม้างแก้ว โกฏเจดีย์ อย่ากระตำร้ายแก่ภิกขุนี กระตำเมื่อหื้อเลือดตี๋นพระเจ้าออก จุ่งปากั๋นประกอบหื้อเป๋น หิตานุหิตา ปากั๋นหมั่นพิจารณา จ๋ำเริญเมตตาภาวนายังเตวทูตตังห้า ก็จักได้เป๋นบุญไปแก่ก๋านนำไปสู่จั๊นฟ้าและเนรปานนะ ขอนิมนต์ต้านเป๋นเจ้าจุ่งได้นำเอาความนี้ไปบอกแก่เจ้าเมืองนอกจุมปูหลีบเตอ เถโร อันว่ามหาเถรเจ้า เตปะมาลัยต๋นองอาจได้ยินกำสั่งพญายมราชราชาเจ้าก็รีบเสด็จมาโดยลวงอากาศ ก็มาเถิงอาวาสวิหารต๋นเถิงวันลูนมาหลอด ลุงเจ้าจอดมาเถิงเจ้าก็มาถือเอายังวีและบาทนุ่งห่มผ้าย้อมฝาดคาดเป๋นปริมณฑลนะ แล้วก็เสด็จถนไปสู่บ้านโภชนากรรม อันเป๋นตี้เกยเอาเข้าปิณฑบาตในอาวาสเกหาตี้นั้นแล มนุสสา อันว่าคนตังหลายในบ้านนั้นเขาก็ปลุกเป่าเตือนกั๋นว่า ดูราเราญิงจายตังหลายเหย บัดนี้ต้านมหาเถรเจ้าเตปะมาลัย ต้านก็มีเมตต๋าจุ่งปากั๋นมาหาสังมาใส่บาตร ทุกคนขออาราธนานิมนต์ไว้ก่อน เปื้อบ่หื้อผู้ข้าตังหลายหย่อนตางตานนะ ญิงจายลูกหลานจาวบ้านเขาก็ปากั๋นออกปากต้านนิมนต์ เขาก็มายอโยงเข้าใส่บาตร อยู่ในหัตถบาทต๋ามวินัยกองแล้ว ผู้จบทองฉลาดก็มาเวนเข้าปิณฑบาต แล้วก็ปากั๋นอุทิศหยาดน้ำหมายตานก็มีวันนั้นแล อัฏฐะ ในกาละยามนั้น มหาเถรเจ้าเตปะมาลัยก็มาถือ ต๋นองอาจก็มาถือโอกาสเจียรจา ว่าดูราอุปาสกะอุปาสิกาเหย จุ่งปากั๋นดาฟังยังกำเฮาจักกล่าวต๋ามตี้เฮาได้ฮับกำข่าวกำสั่งมาหา แห่งฝูงสัตตาหมู่เปรตอันอยู่ในนรกอย่าน้อยใหญ่ อันอยู่ในนรกใหญ่น้อยบ่ฮู้กี่ร้อยกี่หมื่นกี่แสน ยังมีมากเหลือแหล่ เขาก็ปากั๋นแผ่กำมาหา ยังสัมพันธวงศาปี้น้องอันอยู่ในแห่งห้องเมืองคนนะ ขอปากั๋นเอา ขอปากั๋นนะเมตตาฝูงเปรตใหญ่หื้อเขาได้ใจ๋ใฝ่จมบานนะ จุ่งมีศรัทธาตานรักษาศีลฟังธรรมอย่าขาด หื้อได้ใส่บาตรอุทิศหยาดน้ำไปหา ยังฝูงสัตตาเปรตใหญ่หื้อเขาได้ป๊นจากนรก หื้อได้ยกขึ้นสู่สวรรค์ไปเตียมตันแตบไกล ต๋นต้านไท้อินตาหื้อได้ไปปู๋จาตี้วิเศษ คือว่าพระเกศแก้วจุฬามณี สาลีมหาธาตุ อย่าได้ขาดจุวันศีลแด่เตอ ว่าอั้นว่านั้นแล ส่วนอันว่ามหาเถรเจ้าเตปะมาลัยเจ้า กัณว่าสั่งหื้อมนุสสาคณะเจ้าจุมปูทวีปสันนั้นแล้ว ก็กากาดแก้วไปสู่อาวาสแห่งต๋น ก็มีวันนั้นแลนา ตั้งแต่แต่นั้นไปไปนา ส่วนอันว่าคนตังหลายก็ปากั๋นเว้นจากกรรมห้าประก๋าน คือว่าบ่กระทำปาณาติบาต บ่ฆ่าสัตว์ลักของต้าน บ่เล่นจู้ บ่จู้ร้ายหลอกลวงใผ บ่ดื่มกิ๋นสุราเมรัย เต้าแต่กระตำกรรมอันดี มีต้นว่าหื้อตาน ฮักษาศีลเมตตาภาวนาไปบ่ขาด ปากั๋นใส่บาตรหยาดน้ำหมายตานไปหา อุทิศหมายตานไปหายังฝูงสัตตาหมู่เปรต เปื้อหื้อเขาได้ป๊นจากเขตอบาย ก็มีวันนั้นแหละนา นิฏฐิตา กิริยาอันกล่าวแก้ไขยังมหาเถรเตปมาลัยจาดก ก็บังคมนะ สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไป ศรัทธา ธรรมาลัยโผดโลก มันเพาะมันปึงกับวันพระวันศีลนะโลมเนาะ ธรรมาลัยโผดโลกนี่ก็เปิ้นเอามาเตสน์ในงานก้าขาวดำก้าอีกอะนะ เอาไปเตสน์นะ ในงานศพก้าสังเอนะ ก็ไปเตสน์กั๋นไปเนาะ เอา ต่อไปเอาปอนธรรมไว้ก่อนนะโลมเนาะ เอาปอนธรรมตุ๊ลุงปันปอนไว้ก่อนเนาะ เดี๋ยวก็ว่ารายอื่นกั๋นต่อไป ฮับปอนกั๋นเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว สาธุ อยู่บ้านอยู่เฮือนก็ได้ฟังน้ำฟังธรรมไปนะโลมเนาะ แต่ก่อนจะฟังน้ำฟังธรรมก็ไปวัดไปวา บัดเดี๋ยวนี้ โอ้ย มันออนไลน์ได้หมดอะเนาะ ฟังน้ำฟังธรรม ต้องได้ใส่กั๋นเตสน์กั๋นธรรมอยู่เฮือนน่ะ ฟังทุกอิริยาบถสี่ จะนั่งก็ดี จะนอน จะเดิน จะจุก จะฟัง อย่างใดก็ได้ จะนอนฟังปกขาก่ายง่อนก็ได้นะ ศรัทธาเนาะ อันนี้ก็เป๋นธรรมปื้นบ้านล้านนา วันต่อไปตุ๊ลุงก็เซาะเอาธรรมบรรยายพ่องเอกอะนะ เอานิทาน โอ้ วันนี้ว่าจะเล่านิทานว่าบ่าเต้นเนี่ยกะ เอานี่มาว่ากั๋นเนาะ คุกชีวิตนี่ เป๋นกำกลอนจ้ะ คุกชีวิตอายุมากแล้วยังติดคุกนะ ติดคอกชีวิตเฮา มีหยังน่าเวทนานักนี่นะ มีหยังพ่อง ขอมอบหื้อผู้สูงวัย สว เฮา รวมทั้งตัวเองด้วย แน่ ซึ่งอาจติดอยู่บางครั้งมี 10 อย่างดังนี้เน่อ นี่ เป๋น สว นี่นะ ติดคุกไม่สุขศานนะ นึ่ง ติดบ้าน บ่ยอมทัวร์ กั๋วบ้านหาย ไปแอ่วหื้อพ่องกั๋นเน่อ นะ เปิ้นมีก๋านมีงาน เปิ้นหล่อตุ้งหล่อเต้นก็ไป เปิดหูเปิดต๋า ไปเป๋นกบในนอกกะลา กบในกะลาเนาะ ไปผ่อบ้านผ่อเมืองเปิ้นพ่องอากั๋นเนาะ นะ แต่ไปติดบ้านติดจองมันหายไปไหนอะนะ สอง ติดหลานเลี้ยงแย่จนแก่ต๋าย ติดหลานก็เหมือนกั๋นนะเนาะ เลี้ยงเขาแล้วไป ปอเลี้ยงลูกเขามาตวย เนี่ย มันเป๋นอย่างอั้นนะ สาม ติดนายหน้าอนาถ แปลว่าหน้า สาม ติดนายหน้าอนาถทาสหมาแมว ก็อั้นน่ะ ศรัทธา โอ้ กั๋นไปนอนตี้ไหนเนี่ย มันเป๋นโหงมาน่ะ เอ๊ะ พาน้อยเขาจะเอาเข้าหื้อมันเนาะจ๊า เนี่ย บ่าตูนเขาไหนน่ะ มันก้องลุงรถเนาะ เป๋นนั้นก้องมาสูงอะ โกมันไปเหมาะรถเปิ้นน่ะ รถเปิ้นรถเก๋งงาม เอาเล็บไปขูดรถเปิ้นก็อย่างว่าน่ะ ก็ฟ้าวออกมาน่ะ มันโหนโยนใส่ เอาไปไหนมาลำเลยอะเนาะ มันก็ไปคุ้นอู่ใด ติดหมาติดแมว สี่ คือติดต้นไม้สวนบ้าน เนี่ย ติดต้นไม้ โอ้ ดอกไม้นี่เขาจะหดน้ำเอากะฮะ เอ้ยนะ ห้า ติดงานจุนวันนี้บ่มีแผ่ว เนี่ย ติดก๋านติดงานเนาะ ละไว้พ่องโลงเอ้ย ไปเปิดหูเปิดต๋า หก ติดหมอนัดทุกวันอยู่นั่นแล้ว หมอนัดเนี่ยจ๋ำเป๋นต้องไป ตุ๊ลุงก็วันตี้ 25 เนี่ยกะ นะ เปิ้นหมอนัดอะ ไปเอายากั๋นพู้นนะ เจ็ด ติดแกร็วกับคนป่วยช่วยดูแล นี่ หมอก็ติดกับคนป่วยเหมือนกั๋นนะ แปด ติดห่วงลูกห่วงใย ไม่ให้เที่ยว เปิ้นบ่ให้ไปไหนอะ ปวดไปตกไปเต่าวัดเปิ้นก็บ่ให้ไปน่ะเนาะ เก้า ติดเหนียว กลัวเงินหมด จนอดแย่ นี่ 10 ติดเตียง ตอนสุดท้ายเสียดายแท้ ส่วนคนแก่ติดวัดไม่ขัดใจ เออ น่ะ ติดวัดติดวาดีละลุงเอ้ยเนาะ ติดน้ำติดธรรมน่ะดีนักแล ทิ้งคุกเถิด เปิดประตูสู่โลกกว้าง นะ พบเพื่อนบ้าง ย้อนวันอันสดใส ทั้งกินเล่น เต้นรำ ท่องเที่ยวไป ชีวิตใหม่วัย สว ขอให้งาม เอาท่าเด้อนี่นะ เวลานั้นก็มาว่ากำนะครับ ถ้าว่าไปตางใด วันนั้นก็ว่ากำนึ่งก็นะ ขอบคุณตี้เปิ้นส่งมาเนี่ย พุทธิธรรมคนเดิมแถมแล้ว เปิ้นอยู่ปู๊นแม่ตื่นปู๊นนะเนาะ ส่งมา ก็ต้องขอขอบคุณเนาะ ก็เป๋นก๋านเผยแผ่สัจธรรมเนาะ กำสอนอันดีอันงาม หื้อศรัทธาได้นำฟังนำธรรมกำสอน ในก๋านตี้ว่าได้มาพบมาปะกั๋น อย่างเฮาไปอะเนาะ ไปพระบาทเนี่ยหลากหลายเนาะ โอ้ บางพ่องเปิ้นก็จ๋ำตุ๊ลุงได้ แต่เจ้านี่ปี้น้องศรัทธาบ้านฝายแป้นตังตุ่นโจกน่ะมาตักตาย อันนั้นตุ๊ลุงยองใหญ่เอ๋ยนะ เออ ก็แม่นอันนี้ เสียงยังเหมือนออกวิทยุไอ้เนี่ย ก็มันฮู้นะ อี่แม่เขาฟังอยู่เนาะไอ้นะ ตังแม่หลวงสุมาเขาน่ะ เปิ้นว่าฮู้จักกั๋นก่ะไอ้นี่นะ อยู่วัด อยู่เป๋นศรัทธาวัดตุ่นโจกฝายแป้น ตุ๊ปี้แก้วเขาเนาะ ก็อย่างน้องศรัทธาบางคนเปิ้นก็มาตักมาตาย มาตักมาตายก็ดีอกดีใจ๋ คือได้เป๋นส่วนนึ่งตี้ได้ไปจ้วยก๋านจ้วยงาน ครูบาอาจ๋ารย์ก็บ่ละบ่ทิ้ง เกยไปสุขหัวนอน ไปกิ๋นข้าวแดงแกงฮ้อน ไปจ๋ำพรรษาตี้หั้น โอ้ ก็เกิดปีติยินดี ตี้ว่าได้ไปจ้วยก๋านจ้วยงาน แต่ว่าน่าใจ๋หายเนาะ ก๋านเป๋นก๋านต๋ายเนี่ย โอ้ อาจ๋ารย์เจ้าคุณนี่บ่ได้หยุกบ่ได้ยา แต่เจ้านี่พระเดชพระคุณต้านเจ้าคุณพระธรรมเสนาบดีกั๋นเนาะ รองเจ้าคณะภาค 7 เนี่ย วัดพระธาตุดอยสุเทพเปิ้นก็มาสาโมทนียกถาเนาะ ธรรมกถาว่า โอ้ เป๋นบุญเปิ้นว่านะ ตี้เปิ้นไปง่าย บ่ได้โป๊ขี้โป๊เยี่ยวสุมาเด้อ เปิ้นว่าไปง่าย บ่ได้หลับไปวอยๆ เป๋นอันบุญเปิ้นว่านะ ตี้บ่ได้เข้าโฮงหยุกโฮงยา บ่เป๋นก๋านลูกศิษย์ลูกหา อุ้มลูกปุกนอนนี่นะ เออ ก็แต๊อย่างอาจ๋ารย์พระเดชพระคุณเปิ้นว่าเนาะ จกไผจกมัน บางคนนี่ศรัทธาเอ้ย ติดตั๋งติดเตียงนี่นะเนาะ เสริมเติมนะ แต่ว่าอันนี้เปิ้นเรียกว่าภาษาแพทย์ ภาษาหมอบอกว่า ภาวะหัวใจล้มเหลว อันนี้นะ เหมือนกับเปิ้นจะหลับไปไวๆ เปิ้นก็ฮู้โตของเปิ้นว่านะ พระเดชพระคุณต้านเจ้าคุณพระเทพรัตนนายกนะ เปิ้นก็ได้มาเทศน์วันนั้นนะ เออ อันเนี้ยเนาะ ศรัทธา เฮาฮู้โตว่า เออ จะไปตางหน้า เฮาก็ทำคุณงามความดีกั๋นไว้เนาะ ศรัทธาเนาะ คนเฮานี่มันเป๋นอย่างอี้หมดอะ ต๋ายเป๋นเหม็นเน่า คนรวยคนบ่รวย คนตุ๊กข์คนจ๋น เจ้าฟ้ามหากษัตริย์ คนกวาดถนน เมื่อเถิงคราวไปเหมือนกั๋นหมดเนาะ ฉะนั้นก็ โอ้ บ่าเจ้านี่เปิ้นมาแสดงความกตัญญูเนาะ ฮู้คุณ บ่ลืมคุณของครูบาอาจ๋ารย์ตี้เปิ้นได้ละสังขารไป เอามากั๋นหลงกั๋นหลาย ศิษย์เก่าตี้ไหนเปิ้นก็มาหมดอะนะ เป๋นลูกศิษย์ลูกหากุนกุฏิในอาจ๋ารย์เจ้าคุณ เปิ้นเกยสั่งเกยสอน เจียงแสนเจียงฮายนะ เมืองเป้าเมืองฝาง เปิ้นก็มาหมด วัดพระพุทธบาทตากผ้านี่เป๋นวัดตี้มีจื้อมีเสียง ผลิตนักปราชญ์บัณฑิตอาจ๋ารย์หลายเนาะ ต๋ามเมื่อสมัยครูบาเจ้าพรหมา พรหมจักโก แต่ก่อนนี่ก็ตี้เลื่องจื้อลือชาก็อาจ๋ารย์เจ้าคุณมหาศัพท์เขานี่ อาจ๋ารย์เขินคำเขาเนี่ยนะ ลูกศิษย์ซ้ายขวาเปิ้นเนาะ ปลัดซ้ายขวาเปิ้น เปิ้นก็สร้างจื้อเสียงนะ กับลูกศิษย์ลูกหาก็นักก็หลายนะ ได้เผยแผ่สัจธรรมกำสอนกับศรัทธาญาติโยมทั่วไป เอาละเนาะ ต๋อนนี้ไปนี่ ศรัทธาญาติโยม ตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศแหมสักกำเนาะ โอกาสสุดท้ายก็เดี๋ยวก็จะได้ลารายก๋าน วันนี้ก็เป๋นวันพระวันศีลตวย ช่วงตี้สองนี่ก็อัน บ่ปอมีสายนักเก่าอะนะ มันเหมือนช่วงแรก ช่วงแรกนี่ก็สายหลายอยู่ เจ้าก็ได้อยู่ 10 สาย ถ้าจะมีมาแถมก็โทรมาเนาะ โทรมาตี้เบอร์ 089-955-6506 เอามาแถมสายนึ่ง ตังใดจ๊ะนี่ เจริญปอน เอาอีกแล้ว เจริญธรรมเด้ พรเยอะเหลือเกิน อ๋อ หลวงพ่อกฤษเนาะ เออ หลวงพ่อ ผมครูบาที่ผมมาตอนหนุ่มๆ เนี่ยอาจารย์นะ เขาถามผมว่า มาจากไหน แกถามฉันนะ ฉันก็ตอบไม่รู้ ตอบก็ตอบไม่เป็นไง แล้วจะไปไหน แกถามเอง แกตอบเอง มาจากภพไหนนั่นแหละ แล้วจะไปไหน จะไปนรกหรือจะไปอะไร ผมเข้าใจเอานะ ครับ ผมตอบไม่ได้อะ พรุ่งนี้ให้ แต่ผมมาประมาณสัก 40 กว่าปี 37 38 ปีหรือไงเนี่ย ผมมาที่เนี่ย มาที่วัดพระบาทตากผ้า แต่ก็นั่งกรรมฐานนั่นแหละ หัวซอนั่นน่ะ ครับ ออกมาใช่เนาะ ครับ ครับ ผมสีเปลือก ไอ้เปลือกอะไร เปลือกไอ้สีคล้ำๆ หน่อยนะ ออกแดงๆ สีหมากสุกมั้ง เออ แม่นอะ ใช่ ใช่ แล้วก็ผ้ารัดอกอะไรลายๆ หน่อยนึง หลายปีแล้วมาแล้วน่ะ ประมาณ 40 ขึ้นน่ะ ตอนนั้นผมก็ประมาณ 50 ที่ผมมานั่นน่ะ ตอนนี้ 77 แล้วอะ ปีเดียวอาจารย์เราเนี่ย เออ เอาเสือเดียวกัน อ้าว โทษนะ วันศุกร์อะ วันศุกร์ ผมเกิดวันเสาร์อะ อ๋อ แต่ว่าปีเดียวกันใช่ไหม ปีกุลเนี่ย เออ ปีเดียว ปีกุลกันแหละ อันก็เสี่ยวจ้าย อ๋อ ปีกุล ผมวันศุกร์ฮะ ดีอะ ดีอะ วันเสาร์แข่งอาจารย์ ครับ เดี๋ยววันเสาร์แข่ง เสาร์ที่เจ้านะ ครับ โยมแม่ผมก็วันเสาร์ ขอบคุณหลวงพ่อกฤษเนาะ นมัสการอาจารย์ ขอให้ไปดีๆ เนอะ ครับ ไปดีๆ ครับ ไปแบบอ้อยหวานเลย อ้าว ขอมาแถมเด้อ 089-955-6506 หลวงพ่อกฤษนี่ก็ 77 แล้วเนาะ เปิ้นว่าได้ เปิ้นเกยมาตี้วัดพระพุทธบาทตากผ้า หันครูบาเจ้าเปิ้นใส่ผ้า ใส่ผ้าสีกั๊ก เจริญปอน เออ นมัสการอยู่ โอ้ พ่อยายพรยอบซ้อมละ มีหยัง จ้ะ เดี๋ยวเขาบอก วัดกุ้งฝนตกบ่ โอ้ มีแหละ มีฝนนะ ไปอุดฝนแดดแสลนเดี๋ยวเนี้ย อ๋อ มีตกขนาดละ โอ้ ตกก็จุ่มยินดีแล้ว ยินดีอ่ะเนอะ มันตกเย็นๆ นะ เออ นะ ตกก็ตกดีตกงาม แต่ไปลุมกันแล้วกัน เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงเจ้า แม่หยัง นี่แม่พิสมัย นางแล ปงยังโคกนะเจ้า ลำปางเจ้า อ๋อ แม่พิสมัย นางแลเนาะ เจ้า บ้านนางแล 2 ชั่วโมงนะเจ้า เออ ดีกะ อัน เจ้า บ้านนางแลนี่ อำเภออะไรนะ อำเภอหยัง อำเภอห้างฉัตรเจ้า เออ ห้างฉัตรเนาะ ห้างฉัตร ตำบลปงยางคก เออ ปงยางคกอะเนาะ เคยผ่านไป เจ้า อำเภอปงยางคก แม่อยากได้เฟซของตุ๊ลุง ไลน์ตุ๊ลุงเจ้า จื้อหยังได้ แม่จะได้ยิน เออ ปงยางคกอ่ะ เออ ก็ตุ๊ลุงก็เบอร์เนี่ยกะเนอะ เบอร์ไลน์อะเนาะ เจ้า เจ้า ยินดีแม่พิสมัยเนอะ เจ้า ยินดี สาธุ เจ้า 089-955-6506 เอามาแถมสายนึ่ง เจริญปอน เจริญปอน สาธุตุ๊ลุง เออ ปี้นันปึ้งอะ ครับ ปี้นันปึ้งก็หายไปเมินนี่เนาะ โอ้ มันบ่ได้อยู่ดีว่านี่ แต่ว่าเปิ้นก็ฉลองซะครับ พระโยชน์นะกะ อ๋อ วัดสัก เป๋นเจ้า เป๋นเจ้าคณะตำบล เออ ท่านพระครูอะ เออ พระครู เออ เจ้าวัด วัดสารภีเนาะ โอ้ คนเนี่ยอย่างตุ๊เจ้าพระบาทเนี่ยก็ดีนะตุ๊ลุง บุญ เออ นั่นกะ เปิ้นไปง่ายนะ บุญของเปิ้น เออ ไปใช่ ถ้ามันเสียเนี่ยมันได้สั่งได้ลา เออ นะ ถ้าเนาะ มันได้สั่งได้ลา มันได้ไปโฮงยูโฮงยาสักกำ เออ จะอู้สักสี่ห้ากำนี่ยังแพงกะ อันนี้ลวก นะ ไปเปิ้นฟันนะกะ โอ้ มันก็เอาก็บอก เออ เดี๋ยวก็ดีไปอย่างตุ๊ลุงนะ มันได้ทรมานนะ เออ นั่นน่ะ โอ้ น่าจะใช้จ่าย ทอดแรก ทอดแรกจะทอดก็กลัวเปิ้นต๋าย ไปทอดก็เปิ้นเควิบาก เปิ้นนั้นก็บ่ได้ เออ อันก็บ่ได้เหมือนกั๋นนะ เออ นั่นแหละ เออ เอาแบบต๋ามหน้าบุญไปนะ ต๋ามหน้าบุญน่ะเนาะ เนี่ย ผมก็ ยินดี ได้ยิน ต๋าย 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 โอ้ อย่ามาต๋ายง่าย อันนั้นเนี่ย ผมว่า ขอบคุณปี้นันปึ้งนะ โอ้ สาธุ สาธุ ภันเตครับ ก็มันบุญใผบุญมันเนี่ย เปิ้นว่าไปโดยบ่ได้สั่งได้ลาเนี่ย เปิ้นฝันไปบ่อยๆ อะกะ เจริญปอน บ่าเจ็บบ่ ตุ๊ลุง นี่ตางใดแม่ อ๋อ นี่เทียนแก้วหนองยาง แม่เทียน บ้านเรือนอยู่ เนาะ ตำบลบางเนินนะเจ้า อำเภอแม่ทะ จังหวัดลำปาง แม่เทียนบ้านหนองยาวเนาะ บ้านหนอง แก้วหนองยางเจ้า อ๋อ แก้วหนองยางนี่กะ เจ้า แม่เทียนนะเจ้า แม่เทียนแก้วหนองยางเนาะ เจ้า ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดี ฟังบุญญาวาสนะ เจ้า ดี เจ้า ตุ๊ลุง ได้ขึ้นสีขาวไปอุตรดิตถ์ ตุ๊ลุงมาได้เปิ้นก่อเจ้า โอ้ ตุ๊ลุงได้ไป ตุ๊ลุงก็ได้เฝ้าวัดนะกะ อ๋อ ใจ้ เขามาดูมา เอ๊ะ ยังแม่ก็ เอ๊ะ คนไหนตุ๊ลุง ใจ้ ก็บ่ได้หันนะ อ๋อ ตุ๊ลุงบ่ได้มาเลยเจ้า ได้ไป เออ เจ้า หลวงพ่อไปนะกะ หลวงพ่อไปแล้วตุ๊ลุงก็เฝ้าวัดนะ พ่อมา อ๋อ ตี้มาตี้ร้านต๋องราดหน้านะแม่ ร้านต๋องราดหน้าสัน อ๋อ เจ้า อันนั้นเจ้า เออ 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 หันเปิ้นนั้น หันพระครูไลน์มา โอ้โห ก็คนก็หลายเนาะ ตุ๊เจ้าก็จะหลาย เจ้า เออ เจ้า เจ้าแม่ก็ไปอยู่เจ้า โอ้ เดี๋ยว เดี๋ยว ยินดีแม่เทียน เจ้า หลายๆ เนอะ บ้านเกิด เจ้า ไหว้สานะเจ้า ตุ๊ลุง ลำปาง เจ้าแม่ฟังอยู่นะเจ้า โอ้ ขอบคุณหลายๆ เนาะ สาธุ อ้าว 200 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่คำปานนะ เจ้า แม่คำปานก็หายไปหมื่นเนอะ อันนี้เหล่าสันปิง ฟังตุ๊ลุงนะ บ่ต้องหาบ่ได้ เออ เหล่าสันปิงนี่ก็อยู่ตำบลบ้านเลินเนอะ เออ เจ้าก็ป้าตุ๊ปีเอ พระครูรัตนสิริวัฒน์ เปิ้นก็ไปตานไปนะ แม่คำปานฟังเจ้าแล้วเนาะ เจ้า ฟังมา 3 โมงอะเจ้า โอ้ ดีแล้วกะ ขอบคุณหลายๆ เด้อ ยินดีเด้อ เจ้า สา ธุ โอ้ เอิ้นปะตัง แม่บุญเมืองเขาเนาะ แม่ลา แม่บุญเมืองเขา ตี้อยู่ตังห้องห้า ห้องห้า ห้องจ้าง ตอนนั้นก็ฟังกั๋นนักกั๋นหลายนะ ตี้หน้าวัดนะ แม่หยังก็หน้าวัดนางเกิ่ง เมื่อปอยหลวงเนี่ยเปิ้นมาแอ่วหา เอาเข้ามาแถมเนอะ 0899556506 ช่วงตี้สองนี่สายจะห่างหน่อย ก็บ่เป๋นหยังเนาะ ก็เดี๋ยวตุ๊ลุงก็ลารายการ เออ หลุดไปเนอะ มาใหม่ มาใหม่ วันนี้เป๋นวันจันทร์ เมื่อค่ำยามคืน เปิ้นก็ฟังครูบาดอยนะ พระครูปฏิภาณธรรมทิน มืดมาเหมือนกั๋นเนอะ ถ้าจะเอาอยู่เนอะ แลงนี่นะ ตกก็ตกดีตกงามเนอะ วันนั้นก็ตี้พระบาทก็ลุ่มปึ้งเต้นกั๋นไปจะหลายหลังอะ ตู้ผ้าเปิ้นหลายเนี่ย แล้วกับตู้ผ้าน่ะ เจริญปอน ไหว้สาพระอาจารย์ อ๋อ แม่อยู่ไหน แม่อยู่บ้านป่อน แม่ทาบ้านป่อนนะเจ้า แม่หยังก่อ แม่ทาบ้านป่อนเจ้า แม่ทาเนาะ เจ้า แม่ทาบ้านป่อนเจ้า แม่ทาบ้านป่อนเนี่ย บ้านป่อนเนาะ เจ้า อยู่ลำปางกั๋นไหม ฟัง เจ้า ลำปางเจ้า บ้านป่อนเจ้า อ๋อ บ้านป่อนนะ บ้านป่อน บ้านป่อน เคยมาก่อบ้านป่อนอะ เออ ตุ๊ลุงได้ยินเสียงซะเต๋อ บ่ได้ไปซะเต๋อเหรอ เออ ลำปาง ฟังตุ๊ลุงทุกรายการ ทุกองค์ ต๋นทุกองค์เลยเจ้า เออ อ้า ก็ฟังกู้ต๋นกู้องค์เนาะแม่เนาะ ผู้ก็ฟังพระอาจารย์ เจ้า ประจ๋ำเนอะ โทรบ่ใค่ตันเปิ้นละเจ้า คนเยอะเนาะ เออ ก็นั่นกะ เออ บ้านตุ๊ลุงเป๋นประจ๋ำเลยนะตุ๊ลุงเจ้า อยู่บ้านป่อนเนี่ยเจ้า ขอบคุณหลายๆ นะแม่ทาเนอะ เจ้า สาธุเจ้าอาจารย์ โอ้ อันนี้ก็ลำปางเนอะ เปิ้นโทรมาเนาะ เจริญปอน สายได้ห่างเนอะตุ๊ลุง ฮะ เออ อันนี้แม่จันโสมอ่ะ แม่จันโสมรอบสองเนอะ เออ ตุ๊ลุงบอกว่าสายห่าง ห่างเนอะ รถนี่นะ จะหลายรอบอ่ะ ห้าหกเจ็ดรอบฟังถึงจะติดเนี่ย เออ นั่นกะ อันมันหาไปเติมได้ เจ้า อู้เถิงเปิ้นมรณภาพนั่นนะ เปิ้น โอ้ย น่าบุญเปิ้นตี้สุดเลยเนาะ เออ นั่นกะ พระเดชพระคุณท่านเจ้าคุณ เปิ้นก็บ่า เจ้า เปิ้นก็บอกว่า โอ้ เป๋นบุญเปิ้นเนาะ เจ้า แต่เอามัน ขอพามานะ แค่นะ ให้รับบ่อยๆ อันนั้นมันเจ็บปวดหรอ มีคนตี้ต๋ายลืมมาบอกนะ เออ ทำเจ็บปวดอ่ะ เออ มันเจ็บปวดทรมานนี่หลบม่วนดีว่ะ จะต๋ายอย่างนั้นเหรอ พี่น้ำ พี่น้ำปึ้งใช่ไหม เออ มันบ่ได้สั่งได้ลา มันบ่ได้ฮักษา เออ ดีอย่างเงี้ยนี่ เออ กำลังใจนะเธอ โอ้ ขอบคุณแม่จันสมรอบสองเนอะ เจ้า เจ้า สาธุ ไปวอยๆ น่ะ แปลว่า ภาษาแพทย์แปลว่า ภาวะหัวใจล้มเหลวนะ แต่ว่าตางภาษาอีสานแปลว่าไหลนะ ไหลต๋ายเนาะ เจริญปอน เจริญปอน ติดแล้ว แม่อยู่ตางใด ติดแล้ว ฮัลโหล เจ้า เจริญปอน แม่น่ะ แม่หยัง เจ้า แม่หยัง อยู่ดีมีสุขเน่อ บุญฮักษาเนาะ เออ แม่ลัดเจ้า หืม แม่ลัด อ๋อ แม่ลัดหนองบัว เจ้า โอ้ อันนี้หลังส่งโดยแม่ลัดหนองบัวเนาะ เออ ยินดีหลายๆ เน่อ เอิ้นไปตางป้อลามเซนตวย ป้อลามเซนจากอันหนองบัว เจริญปอน ไหว้สาเจ้า เออ แม่หยัง แม่หยัง เจ้า แม่แก้วเจ้า แม่แก้วอะ แม่แก้วอยู่ไหนแม่ โข่งเปา หมู่ 11 เจ้า อ๋อ แม่แก้วโข่งเปาเนาะ หมู่ 11 แต๊ เจ้า ฟังอยู่เด้อ เปา เด้อ โอ้ โอ้ ฟัง โทรสายแรกก็บ่ได้ ติดแล้วเหรอ อันนี้ได้ เออ มาดีอยู่ ติดแล้ว ติดแล้ว แม่แก้วเนาะ ฟังอยู่เด้อ หมู่ 11 เนาะ หมู่โข่งเปาเปิ้นฟังกั๋นหลาย กับแม่เหลียวเขาเนี่ย ป้อถนัดเขาเนี่ยนะ ฟังกั๋นหลาย แม่โนนเขา อ่ะ ยินดีนะแม่แก้วเน่อ ลำปางบ่ได้ฝากกั๋นเด้อ ฝาก เออ เป๋นหยัง ฝากไปแล้ว เป๋นหยังอะเนาะ ฝากไปแล้วก็ดีแล้ว ก็เฮาบ่ได้ไปก็ฟังเปิ้นถ่ายทอดเสียงเน่อ เจริญปอน กราบนมัสการเจ้า ฟังอยู่เน่อเจ้า เออ แม่สุขแก้ว โด้ เจ้า แม่สุขแก้ว ศรีโพธารามเนาะ เจ้า เออ ฝนตกเหรอ บ่ตกเจ้า อ๋อ เจ้า ยินดีอะเน่อ แม่สุขแก้วเน่อ เจ้า สายตางใต้นี่มีเหรอ แม่สุขแก้วเขา แม่เพ็ญเขาเต๋เขาเนี่ย แม่บุญปันเขาเนี่ย สายใต้บ่มีเหรอ เจริญปอน ภาษาเจ้าตุ๊ลุง เออ อันนี้ อันแม่พิมพ์เนาะ แม่พิมพ์ เจ้า ป่าแดด ดอนใจ มาแล้ว มารอบสอง รอบแรกบ่ตานเจ้า เออ เป๋นหยัง เออ เจ้า ฟังเจ้าแล้วเนาะ เจ้า เดี๋ยว เดี๋ยว ชัดเจน เออ เดี๋ยว ขอบคุณหลายๆ เน่อ เออ ไหว้เจ้า สาธุ วันตี้ 17 นี่เน่อ ตี้วัดวังสิงห์คำ โอ้ เข้ามาใหม่เน่อ เปิ้นจะมีงานสรงน้ำพระธาตุประจ๋ำปี๋เน่อ วัดวังสิงห์คำ แล้วก็ใส่ขันดอกไม้ มหาบารมี 32 ตวยนะ วัดของท่านพระครู หลวงพ่อพระครูวิสิฐศีลาภรณ์ ครูบาในวังเน่อ วันตี้ 17 น่ะ ไปกิ๋นไปตานกับเปิ้น เปิ้นเตธรรมโอนะ เจริญปอน ไหว้สาเจ้า แม่หยังจ๊ะ แม่ไลนาบัว เมืองยาว ห้างฉัตร จังหวัดลำปาง แม่ไลบ้านนาบัวเนาะ เจ้า อ๋อ ห้าง ฉัตร ฟังตลอดเน่อ เออ เดี๋ยว เดี๋ยว โอ้ เดี๋ยวเนาะ ฟังตลอดเนาะ เจ้า น่ะ มาทำเนี่ย ไปติดจ้างติดเปิงเนาะ นั่นน่ะ ดีแล้ว เอาแล้ว อาหารใจ๋ อาหารใจ๋ เจ้า ต๋อนเมื่อเจ๊านี่ก็ฟังอาจ๋ารย์มหาเปิ้นเตธรรมก็ม่วนไปได้แบบนึ่ง โอ้ ต๋นใดก็ฟังหมด เจ้าตุ๊ลุง นั่นน่ะ ฟังกู้ต๋นกู้องค์อะ เออ ดีแล้ว สบายใจ๋ ดีแล้ว มีความสุข ได้ยินน้ำฟังน้ำฟังธรรมเนี่ย มีความสุขขนาด ฟังจากงานบุญญาวาสเนาะ เจ้า เดี๋ยว ฟัง เดี๋ยว บุญญาวาส ขอบคุณแม่ไวนักๆ เน่อ แม่ไล แม่ไลก่อ แม่ไลเนาะ แม่ไล แม่ไล ตั้งดี เอา ตุ๊ลุงจบเวลาพอดีเหรอ ยินดีหลายๆ เน่อ ขอบคุณ ขอบคุณเน่อ โอ้ ฝากแพะเหรอ หลวงพ่อกฤษรอบสอง แม่พรรอบสอง แล้วก็แม่พิสมัย นางแล ห้างฉัตรเน่อ ป้อหนานปึ้ง ปี้หนานปึ้งสารปี แล้วก็แม่เทียนจากหนองยาวนะ แก้วหนองยางเนาะ แม่คำปัน เหล่าสันปิง แม่ทาบ้านฟ้อนนี่นะ เนาะ และลำปาง แม่จันสมรอบสองนี่ ไปวอยๆ ว่ะ แม่ลัด อันนี้ก็จากหนองบัวนะ จากหนองบัว แม่แก้ว โข่งเป๊า หมู่ 11 เน่อ แม่สุแก้ว ศรีโพธาราม สารปี แม่พิมพ์ ป่าแดดดอนใจ แม่ไลจากหนองบัว นาบัวเนาะ อำเภอห้างฉัตร จังหวัดลำปาง โอ้ ได้ 23 สายก็ปอถือว่าปอดีแล้วเน่อ ขอบคุณหลายๆ ฝากแพะฝากผาด ลุงจะยั้งก่อนเน่อ ก็เดี๋ยวก็ฟังรายการอื่นต่อไป เอา ขอ ก็ผ่านน่ะ โทรศัพท์ โทรทัศน์ โทรทัศน์ว่าอันมันหยามเนาะ มันเกย กั๋นฝากแพะนี่นะ มันเอาละ ล่มต้มไว้นะ ก็เดี๋ยวก็คอมไปนะ เสียสตางค์เอานี้ อันนี้ก็เกือบ 2,000 อะเนาะ ต๋อนนี้ก็ดีแล้ว เอ้า นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ปะกั๋นแถมกำแล้วก็จันทร์หน้านะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ